ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް އިސްލާމީ މަރުކަޒު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުންގެ ދަސްވެނިވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މިރޭގެ މި ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ރާއްޖޭގެ ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުންގެ ދަސްވެނިވެ އާ ސަނަދު ދެއްވުމަށްޓަކާ ބާއްވާ މިފަދަ ފުރަތަމަ ރަސްމީ ޖަލްސާކަން ފާހަގަކޮށްލެވޭ. މީގެ ކުރިން ޙާފިޒުންނަށް މިފަދަ ސަނަދު ދެއްވުމަށްޓަކާ ބާއްވަމުން އެކަން ފާހަގަކުރަމުން ދަނީ ބޭއްވޭ އެކި އެކި އިޙްތިފާލްތަކުގަ. އެހެން ނަމަވެސް، ދަސްވެނިވެފައިވާ ޙާފިޒުންނަށް ސަނަދު ދެއްވުމަށްޓަކާ މި ބާއްވާ މިފަދަ ފުރަތަމަ ރަސްމިއްޔާތު. މިރޭގެ މި ރަސްމިއްޔާތުގަ 24 ޙާފިޒަކު ދަސްވެނިވުން ފާހަގަކުރައްވާ، ސެޓްފިކެޓާ، މި ހަނދާނީ ފިލާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރާއްޖޭގަ ކީރިތި ޤުރުއާންގެ ޢިލްމު ފުޅާކޮށް ފަތުރާ އަދި ކީރިތި ޤުރުއާންގެ ޢިލްމަށް ދެއްވާ އަހައްމިއްޔަތުކަމާ އަދި ޤުރުއާން ހިތުދަސް ކުރުމަށް ލޯބިކުރާ ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. މީގެ ކުރިން މި ދާއިރާއިން އަހައްމިއްޔަތުކަން ނުދޭ މިންވަރަށް ސަރުކާރުން ދަނީ އަހައްމިއްޔަތުކަން ދެއްވަމުން. މުޙައްމަދު މުޢިއްޒު ނިންމަވާފަ ވަނީ ކީރިތި ޤުރުއާނަށް ދެއްވަމުން ގެންދަވަނީ ދެ ސަނަދަށް އެމްކިއުއޭން ޤަބޫލުކުރާ ސަނަދެއްގެ ގޮތުގަ ވަނީ ކަނޑައަޅުއްވާފަ. މިވެސް އަރާވެ. އަދި މިކަންކަމުން ވެސް އެނގެންދަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމު މަތިކޮށް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަން. އަދި މިރޭގެ މި ރަސްމިއްޔާތަށް ބަލާއިރު ދައުލަތުގެ ވަޒީރުންނާ އަދި ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުންނާ އަދި އެ ޙާފިޒުންގެ ޢާއިލާތަކުން ބައިވެރިވޭ. އަދި ރާއްޖޭގަ މީގެ ކުރިން ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުންނަށް އެކަން ފާހަގަކުރުން އެކި އެކި ރަސްމިއްޔާތުތަކުގަ ފާހަގަކުރަމުން ދާއިރު، މިކަމަށްޓަކާ މިގޮތަށް ޙާފިޒުން ދަސްވެނިވުމަށްޓަކާ ވަކި ޚާއްޞަ ރަސްމިއްޔާތެއް މީގެ ކުރިން ބާއްވާފައެއް ނުވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވި ނިންމެވުމަކީ ކީރިތި ޤުރުއާންގެ ޢިލްމަށް ލޯބިކުރާ ދިވެހި ދަރިން އުފެއްދުމަށް އަދި ޚާއްޞަ ގޮތެއްގަ ޒުވާން ޖީލު، ކީރިތި ޤުރުއާން ހިތުދަސް ޒުވާން ޖީލު އަދި މިކަމަށް ލޯބި ޖެއްސުމަށްޓަކާ ދެއްވާ ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޙާފިޒުންނަށް ސަނަދު ދެއްވާނެ. ދައުލަތުގެ ވަޑައިގަންނަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން މިހާރު މިވަނީ މި ރަސްމިއްޔާތަށް ވަޑައިގެންފަ. ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير. وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار مبصرة وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك، اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها، ولا تزر وازرة وزر أخرى، وما كنا معذبين حتى نبعث رسولا. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وسلم، ومن استن بسنته إلى يوم الدين. أما بعد. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި މުވައްޒަފުން، އަދި މި ޝަރަފްވެރި ޙަފްލާ އެ ފަރާތަކަށްޓަކާ ޚާއްޞަ ކުރެވިފާވާ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފާވާ އެންމެހާ ޙާފިޒުން، އެ ޙާފިޒުންގެ ލޮބުވެތި ބެލެނިވެރިން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި ރޭގަ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފާވާ ޙާފިޒުންގެ ޝަރަފުގަ ބޭއްވޭ 1446 ވަނަ އަހަރުގެ ޙާފިޒުންގެ ދަސްވެނިވުމަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މި އުފާވެރި ޖަލްސާ ތިޔަ ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ އަޅުގަނޑު އިމްތިތާއު ޢައްބާސް. މި ޖަލްސާ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފައްޓަވާދެއްވީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ އިމާމް އަލްޙާފިޡް ސަލްމާން މުޙައްމަދު ލަޠީފް. މި ޖަލްސާގަ ދެން އޮންނާނީ ތަޢާރަފް ކުރެއްވުމާ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްލާމިކް އެފެއާޒް ޑިވިޝަންގެ ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމްގެ އިސް އިމާމް އައްޝައިޚް މުޙައްމަދު ލަޠީފް، ދައުލަތުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މިރޭގެ ޝަރަފުވެރިން ކަމުގަވާ މިރޭ ދަސްވެނިވާ އެންމެހާ ޙާފިޡުން، ޙާފިޡުންގެ ބެލެނިވެރިން، މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް ޤަބޫލުފުޅު ކުރައްވާނެ ފަދައިން، ކީރިތި ޤުރުއާނަކީ އަޅުންމެން ދިވެހީން އަބަދުވެސް އެ ފޮތަކަށްޓަކާ، އެ ފޮތަށް ކަމޭހިތާ އިޙްތިރާމް ކުރާ ކިޔަވާ ފޮތެއް. ޒަމާނުއްސުރެ އަޅުންމެންނަށް ކީރިތި ޤުރުއާން ކިޔަވާ އަޑު އަޅުންމެންގެ ގެތަކުން އިވެމުން ދިޔަ. ހަމަ އެއާއެކީގަ އަޅުންމެންގެ ހުރިހާ ސަރުކާރުތަކަކުން ވެސް ކީރިތި ޤުރުއާނުގެ ދާއިރާ ހަރުދަނާ ކުރެއްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާފަވޭ. އަދި ހަމަ އެއާއެކީގަ އަމިއްލަ ފަރުދުން ވެސް މިގޮތަށް މަސައްކަތް ކުރައްވާފަވޭ. އަދި އަމިއްލަ ފަރުދުން އެގޮތަށް މަސައްކަތް ކުރައްވާ ޤުރުއާން ކްލާސްތަކާ އަދި ޙިފްޒު ކްލާސްތައް ވެސް ހިންގަވާފަވޭ. މިގޮތުން ކުރެއްވި މަސައްކަތަށްޓަކާ އަޅުގަނޑު ހަމަ އެ ފަރާތްތަކަށް އެންމެ ފުރަތަމަވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ސަރުކާރުތަކުން ކުރެއްވި މަސައްކަތްތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު އުފެއްދުން ވެސް ވެގެން ދިޔައީ އެކަމަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އަދި ހަމަ އެއާ އެކީގަ 500 ޙާފިޡުންގެ ޙިފްޒު ޕްރޮގްރާމެއް ތަޢާރަފް ވެގެން ދިޔުން ވެސް ވެގެން ދިޔައީ ޤުރުއާނުގެ ދާއިރާ ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އާދެ، މިކަންތައްތަކުގެ އިތުރަށް މި ސަރުކާރު އައިސްގެން މިވީ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ޤުރުއާނުގެ ދާއިރާ ހަރުދަނާ ކުރެވުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. އެގޮތުން އަޅުން ފާހަގަކޮށްލަން، އެކަޑަމިކަލީ ރަނގަޅުކުރަން ޖެހުނު ޤުރުއާނާ ބެހޭ މަރުކަޒުގަ ހުރި ގިނަ ކަންތައްތަކެއް މިހާރު ވަނީ ރަނގަޅު ކުރެވިފަ. އަދި ދަރިވަރުންނަށް ހިންގަން ޖެހުނު ޙިފްޒު ކްލާސްތަކާ އަދި ޤުރުއާން ކްލާސްތައް ހިންގަން ފަށާ ކްލާސްތަކަށް ދަރިވަރުން ގިނަވެ، މިހާރު މަރުކަޒު ހިންގާ އިމާރާތް ވަނީ ފުރި ބާރުވެފަ. އާދެ، މިހާރު އަޅުން ދަންނަވާނީ މަރުކަޒަށް ވަނުމުގެ ބޭނުމުގަ ފެންބޮވާގެންފަ ތިބި ދަރިވަރުންގެ އަދަދުވެސް 200އަށްވުރެ ގިނައޭ، 200އަށްވުރެ ގިނައޭ. އެހެންވީމަ، އެއިން މިއެނގެނީ ރައްޔިތުން ބަލާގަންނަ ހިސާބަށް އެބަ ގެންދެވޭކަން. އާދެ، މިގޮތަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މިރޭ މި ޖަލްސާގަ ޙާފިޡުން ގޮތުގަ ދަސްވެނިވެގެން މި ދަނީ، އެއް އަހަރެއްގެ ތެރޭގަ އެންމެ ގިނަ ޙާފިޡުން އެއްފަހަރާ ދަސްވެނިވުންކަން. އާދެ، މިދިޔަ އަހަރުގެ ޖުލައިން ފެށިގެން މި އަހަރުގެ މާޗް 20އާ ހަމަޔަށް މި ވޭތުވެދާ ގާތްގަނޑަކަށް 9 މަސް ދުވަސް ތެރޭގަ މިވަނީ 24 ޙާފިޡުން ދަސްވެނިވެފަ. ދަސްވެނިވުމަށްޓަކާ ތައްޔާރުވެފަ، ޓެސްޓް ފުރިހަމަ ކޮށްފަ، އިންޝާﷲ މިރޭ އެ ޙާފިޡުން ދަސްވެނިވެގެން ދާނެ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާ ކުރަން ޖެހޭ ކަމެއް. މިކަމަށްޓަކާ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރައްވާފަ. އާދެ، މިދަންނަވާ ޙާފިޡުން މިދަންނަވާ ގޮތުގަ ދަސްވެނިވަމުން ދިޔަ ކަމުގަ ވިޔަސް، ދަސްވެނިވާ ދަސްވެނީންނަށް ސެޓްފިކެޓްތައް ލިބިގެން ދިޔަ ކަމުގަ ވިޔަސް، ސަނަދުތައް ލިބިގެން ދިޔަ ކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގެ އެމްކިއުއޭއިން އާދެ، ޤައުމީ ސަނަދުތަކާ ބެހޭ އިދާރާއިން މިންކުރެވޭ މިންގަނޑުތަކުގެ ތެރޭގަ، ޤައުމީ ސަނަދުތަކުގެ އޮނިގަނޑު މިންކުރެވިގެން ދާއިރު، ޙާފިޡުންނަށް ލިބިގެންދާ ސަނަދު ހިމެނިފަ ނެތްކަން ވެސް ވެފަ އޮތީ ހިތާމަކުރަން ޖެހުނު ކަމަކަށް. ޙާފިޡުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް. އާދެ، މިހާރު މި ސަރުކާރުން ވަނީ މިކަމަށް ވެސް ޙައްލު ހޯއްދަވާ ދެއްވާފަ. މިހާރު ވަނީ އެމްކިއުއޭގެ ލެވެލް 4ގެ އާދެ، އެޑްވާންސް ސެޓްފިކެޓެއް ގޮތުގަ ޙާފިޡްކަމުގެ ސެޓްފިކެޓު ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، އެއީވެސް މިކަމަށްޓަކާ ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަން އަޅުން ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީގަ ޙާފިޡުންގެ މަސައްކަތަށް ޙާފިޡުންނަށް ސަރުކާރުން، ދައުލަތުން، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ ސަމާލުކަން އަޅުންމެންނަށް މި ޖަލްސާއިން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެންދޭ. އާދެ، އަޅުން މިހެން މިދެންނެވީ ޙާފިޡުން ދަސްވެނިވުމަށްޓަކާ، ޙާފިޡުންނަށްޓަކާ ޖަލްސާއެއް ޚާއްޞަ ކުރައްވާ، އަދި އަޅުންމެންގެ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެ ޖަލްސާ ޝަރަފުވެރި ކޮށްދެއްވުން އެއީ އެ ޙާފިޡުން ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފެކޭ. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވާލަން. އާދެ، ކީރިތި ޤުރުއާނުގެ ދާއިރާ އިތުރަށް ފުޅާ ކުރެއްވުމަށްޓަކާ އަޅުން ދެންމެ ފާހަގަކޮށްލިހެން، މިހާރު ޤުރުއާނާ ބެހޭ މަރުކަޒު ހިންގަވާ ޖާގަ ފުރި ބާރުވެފަ ވާތީ، އެކަންކަން ފަސޭހަ ކޮށްދެއްވުމަށްޓަކާ ޒަމާނީ އިމާރާތެއް ބިނާކުރައްވާ އަދި ޖާގަ ތަނަވަސްކޮށްދެއްވުމަށް އެކަމަށްޓަކާ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބިމެއް ހޯއްދަވާދެއްވުމުގެ މަސައްކަތް ފައްޓަވާފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ގިނަ ދުވަސްތަކެއް ނުވެ، އަޅުގަނޑުމެންނަށް ބިމެއް ހަމަޖެހި، ރީތި ފުރިހަމަ އިމާރާތެއް ކުރެވި، އެ އިމާރާތުގެ ފަސޭހަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ދަރިވަރުންނަށް ލިބި، އަދި ކީރިތި ޤުރުއާނަށްޓަކާ ޚަރަދުކުރާނެ ފައިސާވެސް އިތުރަށް އެތަނުން ލިބިގެންދާ ގޮތް ފަހިވެގެން ދާނެ ކަމަށް. އިންޝާﷲ އެކަން ފަހިވެގެން ދާނެ. އާދެ، ހަމަ އެއާ އެކީގަ ދީނީ ދާއިރާ ހަރުދަނާ ކުރެވުމަށްޓަކާ، ދީނީ ދާއިރާއާ އަދި ކީރިތި ޤުރުއާނުގެ ދާއިރާ ފުޅާ ކުރެވުމަށްޓަކާ، ތަފާތު މަސައްކަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ، ވަގުފް ފުޅާ ކުރައްވާ، މި މަސައްކަތް ކުރެވުމަށްޓަކާ، އަމަލީ މަސައްކަތް ފެށުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ބާރު ސްޕީޑުގަ މިހާރުވެސް ކުރިއަށް ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އާދެ، އެހެންކަމުން މިދެންނެވިހެން ކީރިތި ޤުރުއާނާ ދީނީ ކަންތައްތަކަށް، ޚާއްޞަކޮށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށް މަތިކުރެވިފާ ކަންކަން ކުރިއަށް ގެންގޮސް ދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ވަރަށް ބޮޑަށް ފާހަގަކޮށް އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޤައުމެއް ބިނާކުރުމުގަ ޤައުމުގެ އެންމެ ބޮޑު އަސާސަކަށް ވާނީ އެ ޤައުމެއްގަ، އެ ޤައުމެއްގެ ޒުވާނުން ބިނާކުރެވިގެން. އާދެ، ޒުވާނުންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ރަނގަޅު ޖީލަކަށް ހެދުން އެއީ ދައުލަތުގެ އެއް މަޤްޞަދު. އާދެ، މިކަން ޙާޞިލް ކުރެވުމަށްޓަކާ އަޅުން ދަންނަވާނީ އިއްޒަތްތެރި މިނިސްޓަރ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވައޭ. އެގޮތުން ޙާފިޒުކަމުގެ ދާއިރާއަށް ޒުވާނުން ޝައުގުވެރި ކުރުމަށްޓަކާ، އަދި ޙާފިޒުންގެ ތެރެއިން ދަސްވެނިވާ ޙާފިޒުންނަށް ޢުމްރާގެ ފުރުޞަތު ހޯއްދަވާ ދެއްވުމަށް މިނިސްޓަރ މަސައްކަތް ކުރައްވާ، މިހާރުވެސް އެ ފުރުޞަތު ފަހިކޮށްދެއްވަމުން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީގަ ޒުވާނުންގެ ތެރޭ ޤައުމު ބިނާކުރުމަށް ނިކުންނަން ތިބި ޒުވާނުން، އާދެ، ރާއްޖޭގަ ހިމެނޭ ޔުނިވަރސިޓީތަކުގެ ތެރޭގަ އެންމެ އިސްސަފުގަ މަސައްކަތް ކުރާ ދަރިވަރުންނާ ކްލަބް ޖަމްޢިއްޔާތަކާ އެހެން ނޫނަސް، ޤައުމުގެ އިސްސަފުގަ މަސައްކަތް ކުރައްވާ ޒުވާނުންނަށް ޢުމްރާގެ ފުރުޞަތަކާ، ރާއްޖޭގެ އެހެން ދުނިޔޭގެ އެހެން ޤައުމުތަކުގެ، ރާއްޖޭން ބޭރުގެ ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ، އިސްލާމީ ޤައުމުތަކުގެ ކަންތައްތައް ހިނގާ ގޮތާ، އެކަންކަން ބަލާ ދަސްކޮށް، އެ މުޖުތަމަޢުތަކުގަ ހިނގާ ކަންކަން ދެނެގަނެ، އަޅުންމެންގެ ޤައުމު ބިނާކުރުމަށްޓަކާ، މިކަންކަމަށް އަހުލުވެރިވުމަށްޓަކާ، ތަފާތު ދަތުރުތަކުގެ ފުރުޞަތުތައް ހޯއްދަވާ ދެއްވާ، މި މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީގަ ތިޔަ ހުރިހާ ބޭފުޅުން ޤަބޫލުފުޅު ކުރައްވާނެ، އަޅުންމެންނަށް މި އަހަރު ވެގެން ދަނީ ރަމަޟާން މަހުގަ ޙިފްޒުކޮށް ތަރާވީޙް ނަމާދު ކުރާ އެންމެ ގިނަ ޒުވާނުން އިމާމުވެ ނަމާދު ކުރާ އަހަރަށް. މިއިން ވެސް އެބަ އެނގޭ އަޅުންމެންނަށް މި ދާއިރާއިން ލިބެމުންދާ ކުރިއެރުން. އަދި ހަމަ އެއާ އެކީގަ އަޅުންމެންގެ ޤައުމަށް ވަރަށް ކަންބޮޑުވެފަ އޮތް ކަމެއްގެ ގޮތުގަވާ ޒުވާން އިމާމުން ނުވަތަ އިމާމު ކަމުގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ޖީލް މުސްކުޅިވަމުން ދިޔައިރު، ޒުވާނުން ނެތުމަކީ އަޅުންމެންގެ ޤައުމު ކަންބޮޑުވާ ކަމަކަށް ވެފަ އޮތްވާ، ޒުވާން ޖީލެއް ބިނާކުރުމަށްޓަކާ ޚާއްޞަކޮށް ޒުވާން ޚަތީބް ޕްރޮގްރާމް ތަޢާރަފް ކުރައްވާ ފެއްޓެވި މަޝްރޫޢު ކާމިޔާބު ކުރެވި، މިހާރު ރާއްޖޭގެ ގިނަ މިސްކިތްތަކެއްގަ ޒުވާން ޚަތީބުން ހުކުރު ކުރައްވަމުން ދާ މަންޒަރު އަޅުންމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެންދޭ. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑު ހިތްހަމަޖެހުންތަކެއް ލިބިގެންދޭ. އާދެ، މިދެންނެވި ކަންތައްތަކުގެ އިތުރަށް މިނިސްޓްރީގެ ގުނަވަންތަކުގެ ތެރޭގަ ހިމެނޭ ތަފާތު ކަންތައްތައް، އެއީ ޒަކާތް ހައުސް ކަމުގަ ވިޔަސް، އައުޤާފް ކަންތައްތައް ކަމުގަ ވިޔަސް، މިނިސްޓްރީން ކުރައްވަންޖެހޭ ހުރިހާ ކަންތައްތައް އަމަލީ ގޮތުން ބައިވެރިވެލައްވާ، އެކަންކަން އަވަސްކުރައްވާ، ހަލުވި ކުރެވުމަށްޓަކާ މިނިސްޓަރ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އާދެ، މިރޭގެ މި ދަސްވެނިވުމާ އެކީގަ، ދަސްވެނިވުން މިހާ ފުރިހަމަޔަށް ކުރިއަށް ގެންދެވޭ އެއް ސަބަބަކީ، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ މިންނަތް މަސައްކަތް. އާދެ، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު ހަރުދަނާ ކުރެވުމަށްޓަކާ، ސްޓޭޓް މިނިސްޓަރ އަބްދުﷲ ސައުދާން އަދި މިނިސްޓްރީގެ ވެރިން، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގަ މަސައްކަތް ކުރައްވާ އިސްވެރިން، އަދި އެ މަރުކަޒުގެ މުދައްރިސުންނާ އެންމެހާ މުވައްޒަފުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކޮށް، އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، މިރޭ ދަސްވެނިވާ ޙާފިޒުންނާ އެ ޙާފިޒުންގެ ބެލެނިވެރިން ކުރެއްވި މަސައްކަތް މިރޭގެ އެންމެ ބޮޑު ޝަރަފަކީ. އެހެންކަމުން ތިޔަ ޙާފިޒުން ތި ކުރެއްވި މިންނަތް މަސައްކަތް ފާހަގަކޮށް، ތިޔަ ޙާފިޒުންނާ ޙާފިޒުންގެ ބެލެނިވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އާދެ، އަޅުންމެންގެ މި ޖަލްސާއަށް ތިޔަ ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުންމެން އެންމެން ކުރަމުން މިދާ ބުރަ މަސައްކަތުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުންމެންނަށް މިންވަރު ކުރައްވާށި. މި މަހުގަ ހިމެނޭ އެންމެ މާތް ރޭ ކަމަށްވާ ލައިލަތުލް ޤަދްރި ވިލޭ ރޭގެ މާތްކަމާ ބަރަކާތް އަޅުންމެން އެންމެނަށް މިންވަރު ކުރައްވާށި. އަޅުންމެންގެ މުޖުތަމަޢަކީ ދީނަށް ލޯބިކުރާ ދުޅަހެޔޮ މުޖުތަމަޢެއް ގޮތުގަ މުޖުތަމަޢު ބިނާކުރުމަށްޓަކާ އަޅުންމެން އެންމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ، ޑިރެކްޓަރ ޖެނެރަލް. ކުރިއަށް ދެން އޮތީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. މިރޭގެ މި ޝަރަފްވެރި ޙަފްލާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، އިސްލާމީ މަރުކަޒުގެ އިސް އިމާމް އަޅުގަނޑުގެ ލޮބުވެތި އަޚް ފަޟީލަތުއް ޝޭޚް އަލްއުސްތާޛް މުޙައްމަދު ލަތީފް، މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ ދައުލަތުގެ ވަޒީރުންނާއި ޢިއްޒަތްތެރިން، މިރޭގެ މި ޙަފްލާގެ އެންމެ ޝަރަފްވެރި ބައިވެރިން، ޙާފިޒުން އަދި ޙާފިޒުންގެ ލޮބުވެތި ބެލެނިވެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 27 ވިލޭރޭ ހުޅުވިގެން މިދަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޙަޟާރަތުގެ މުޅިން އާ ޞަފްޙާއެއް. ދިވެހިރާއްޖޭގެ 800 އަހަރުވީ އިސްލާމީ ފަޚުރުވެރި ތާރީޚަށް އިތުރުވެގެންދާ ޝަރަފްވެރި ޞަފްޙާއެއްގެ ގޮތުގަ. އާދެ، މިރެއަކީ މީ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް ނިންމާ އިމްތިޙާނުކޮށް، އެއިން ފާސްވެފައިވާ ދަރިވަރުންނަށް ވަކިން ޚާއްޞަކޮށް ސަރުކާރުގެ ފަރާތުން ޖަލްސާއެއް ބާއްވާ ދަސްވެނިވުމަށްޓަކާ ޝަރަފްވެރި ޙަރަކާތެއް ބޭއްވޭ ރޭ. މިކަން މިގޮތަށް ފަހިކޮށްދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރާއި ތަޢުރީފް ރައްދުކުރަން. އާދެ، މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ، މިރޭގެ އެންމެ ޝަރަފްވެރި ބައިވެރިންނަށް، މިރޭ މި ޙަފްލާގަ ދަސްވެނިވާ ލޮބުވެތި ޙާފިޒުންނާއި ޙާފިޒާއިންނަށް މަރުޙަބާ ދެންނެވުން. ތިޔަ ލޮބުވެތި ދަރިވަރުން ތިޔަ ޙާޞިލްކުރީ ވަރަށް މަތީ ޝަރަފެއް. ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ﷲ ޢައްޒަ ވަޖައްލަ ތިޔަ ދެއްވީ ވަރަށްވެސް މަތިވެރި ނިޢުމަތެއް. ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމާ، ޤުރުއާނަށް ޚިދްމަތްކުރުމާ، ޤުރުއާން އުފެއްލުމުގެ ނިޢުމަތަކީ އެއީ ﷲ ޢައްޒަ ވަޖައްލަ ހޮއްވަވާ އިޚްތިޔާރު ކުރައްވާ ބަޔަކަށް ﷲ ދެއްވާ ވަރަށް މަތިވެރި ޝަރަފެއް. އެހެންކަމުން މިރޭ މި ފުރުޞަތުގަ ތިޔަ ލޮބުވެތި ޙާފިޒުންނާ ޙާފިޒާއިންނަށް އަޅުގަނޑުމެން މަރުޙަބާ ދަންނަވާ، ތަހުނިޔާ ދަންނަވަން. މިއަދު ދުނިޔެ މިވަނީ ކީރިތި ޤުރުއާނަށް ބޭނުންޖެހިފަ. ޒަމާނީ ޖާހިލިއްޔަތުގެ އަނދިރިކަމުން އިސްލާމް ދީނުގެ ހިދާޔަތުގެ އަލިކަމުގެ ތެރެއަށް ދުނިޔެ ގެނައުމަށްޓަކާ، އިޖްތިމާޢީ ގޮތުންނާއި ރިވެތި އަޚްލާގު އާލާކޮށް ދިރުވުމަށްޓަކާ، މިއަދު އިންސާނިއްޔަތު ކުރިއަށްވުރެ ބޮޑަށް ޤުރުއާނަށް ބޭނުންޖެހިފަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަންވީ، ޤުރުއާނުގެ ޖީލު އަލުން ތަރުބިޔަތުކޮށް، ޤުރުއާނުގެ ޖީލު އަލުން އިޢާދަ ކުރުމަށް. މިއަދުގެ ސަރުކާރުން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޒަޢާމަތުގަ އެމަނިކުފާނުގެ ފުރިހަމަ އިރުޝާދާ އިސްނެންގެވުމުގެ މަތިން، އަދި އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ޤުރުއާނާ ބެހޭގޮތުން ކަޅާ ހުދުން ލިޔެވިފައިވާ ސިޔާސަތުގެ މައްޗަށް މި ވުޒާރާގެ މިކަމާ ގުޅޭ އެންމެހާ ކަންތައްތަކެއް ބިނާވެގެން މި އަންނަނީ. އެހެންކަމުން ދިވެހިރާއްޖޭގެ ތާރީޚުގަ މިއަދު ލިޔެވިގެން މިދާ ޞަފްޙާއަކީ މީ ކުރިއަށް އޮތް ޖީލަށް އިސްލާމީ ޙަޟާރަތާއި އިސްލާމީ ޢަޤީދާ ފޯރުކޮށްދޭނެ ވަރުގަދަ ވާހަކަތަކެއް މި ޞަފްޙާގަ މި ލިޔެވެމުން މިދަނީ. އަޅުގަނޑުގެ ވަޞިއްޔަތަކީ މިކަންތައްތައް ދިވެހިރާއްޖޭގަ ދެމެހެއްޓުން. ރަމަޟާން މަހުގެ 27 ވިލޭރޭ މި ޙަފްލާ ބޭއްވުމަށް އަޅުގަނޑުމެން ނިންމީ ކީއްވެގެންތޯ؟ މީގެ ކުރިން ވެސް ރާއްޖޭގަ ޙާފިޒުންނަށް ސަނަދު ދޭ. އެކަން އަޅުގަނޑުމެން ޝަރަފްވެރިކަމާއެކުގަ ބަލައިގަންނަން. އެހެން ނަމަވެސް، އެކަން އޭރުގަ ކުރެވެމުން ދިޔައީ ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރާ ޖަލްސާގެ ތެރޭގަ ވަކި ކަމެއްގެ ގޮތުގައެއް ނޫން. އެހެންކަމުން ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރާ ޖަލްސާއަށްވެސް ދޭންޖެހޭ އެންމެ ހައްގު ގަދަރެއް ނުދެވޭ. އަދި މިކަމަށްވެސް ދެވެންޖެހޭ ހައްގު ގަދަރެއް ނުދެވި ދިޔައީ. މީ މުޅިން ދެކަމެއް. އެ ޖަލްސާއަކީ އިނާމް ދެވޭ ޖަލްސާއެއް، މީ މުޅިން ވަކި ޖަލްސާއެއް. އޭރު އެހެން ނަމަވެސް އެކަން ކުރަމުން ދިޔައީ ޙާފިޒުން ދަސްވެނިވާލެއް މަދުވީމަ، ބައެއް ޖަލްސާތަކުގަ އެންމެ މީހަކަށް ނުވަތަ ދެ މީހަކަށް ސަނަދު ދެވޭ. އެކަމަކު މިހާރު މިވަނީ މިކަންތައްތައް ބަދަލުވެފަ. މީގެ ފަހު އަހަރުތަކުގަ މިކަންތައްތައް މިވަނީ ބަދަލުވެފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެކުގަ މިކަމަށް ސަރުކާރުގެ ފަރާތުން ވަކި ޚާއްޞަ ޙަފްލާއެއް ބޭއްވުމަށް. އިސްލާމީ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ މިރޭގަ މިފަދަ ޙަފްލާތައް ބޭއްވެމުންދޭ. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މިސްރުގަ ރަމަޟާން މަހުގެ 27 ވިލޭރެއަކީ މިފަދަ މުހިއްމު ޙަފްލާއެއް ބޭއްވޭ ރޭ. އެހެންކަމުން ދިވެހިރާއްޖޭގެ ވެސް އިރާދަކުރެއްވިޔާމު، 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 27 ވިލޭރޭ މި ފެއްޓޭ ޖަލްސާއަކީ ދެން ދިވެހިރާއްޖެ ދެމިއޮތްހާ ހިނދަކު ކޮންމެ 27 ވިލޭރެއެއްގަ އިންޝާﷲ ބޭއްވޭނެ މުހިއްމު ޙަފްލާއެއް. އާދެ، ﷲ ޢައްޒަ ވަޖައްލަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ، إنا أنزلناه في ليلة القدر. ޤަދަރު އުފުލިގެންވާ މަތިވެރި ރެއެއްގަ މި ޤުރުއާން ތިމަން ﷲ ބާވާލެއްވި. إنا أنزلناه في ليلة مباركة. ބަރަކާތްތެރިވެގެންވާ ރެއެއްގަ ތިމަން ރަސްކަލާނގެ މި ޤުރުއާން ބާވާލެއްވި. ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތުގަ ލައިލަތުލް ޤަދްރި ވިލޭރެއަށް ވާނެ ކަމަށް އެންމެ ބޮޑަށް އުއްމީދު ކުރެވޭ ރެއަކީ ރަމަޟާން މަހުގެ 27 ވިލޭރޭ. އެހެންވީމަ މިއަށްވުރެ ވަކިން މުނާސަބް ރެއެއް ނެތް މިފަދަ ޙަފްލާއެއް ބޭއްވުމަށް. އާދެ، ޤުރުއާން ހިތުދަސްކުރާ މަޝްރޫޢުތައް މިދަނީ ފުޅާކޮށް ވަރުގަދަ ކުރަމުން. ރައީސްގެ މެނިފެސްޓޯގަ މި ވާހަކަތައް ބަޔާންވެފައިވާ ފަދައިން، އަޅުގަނޑުމެން މިދަނީ މި ސިޔާސަތުތަކުގެ ތެރެއިން މި މަޝްރޫޢުތައް ފުޅާކުރަމުން. ﷲ ތަޢާލާ އިރާދަކުރެއްވިޔާމު، ދިވެހިރާއްޖޭގެ އިސްލާމީ މަރުކަޒެއް ޤާއިމުވެފަ ހުރި ކޮންމެ ރަށެއްގަ މި މަޝްރޫޢު އަޅުގަނޑުމެން އިތުރަށް ވަރުގަދަކޮށް ފުޅާކުރާނަން. އަދި އިސްލާމީ މަރުކަޒު ޤާއިމުވެފަ ނެތް ރަށްރަށުގަ މިސްކިތްތަކުގަ މި މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި ސަރުކާރުގެ އިދާރާތައް ފިޔަވާ، އަމިއްލަ ފަރާތްތަކުން ހިންގާ ޤުރުއާން ކްލާސްތަކުގެ ހިތުދަސްކުރުމުގެ މަޝްރޫޢުތަކަށް އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން ހުރިހާ ގޮތަކުން އެހީތެރިކަން ދޭނަން. ވަސީލަތްތައް ތަނަވަސްކޮށްދިނުމާ، މާލީ ގޮތުންނާ، އެހެން ގޮތްގޮތުން ވެސް އިރާދަކުރެއްވިޔާމު ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން އެހީތެރިވަމުން ގެންދާނަން. މިރޭ 24 ޙާފިޒުން ދަސްވެނިވާއިރުގަ އަޅުގަނޑުމެންގެ އަމާޒަކީ ﷲ އިރާދަކުރެއްވިޔާމު ކޮންމެ އަހަރަކު 100 ޙާފިޒުން މަދުވެގެން ދަސްވެނިވާ ވަރަށް މި ހަރަކާތް ކުރިއަށް ގެންދިޔުން. މިއީ މި ޤައުމަށް ނުހަނު ބޭނުންވެފައިވާ ކަމެއް. ކުރިއަށް އޮތް ޖީލުތަކަށް، ކުރިއަށް އޮތް ޤަރުނުތަކަށް މި އިސްލާމީ ހިދާޔަތާއި ކީރިތި ޤުރުއާން ގެންގޮސްދޭނެ ވަރުގަދަ ޖީލެއް އަޅުގަނޑުމެން ބިނާކުރަންޖެހޭ. އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން މަސައްކަތް ކުރަމުން މި ގެންދަނީ އިސްތިރާޖީ ވަރުގަދަ ޕްލޭންތަކެއްގެ ތެރެއިން އިރާދަކުރެއްވިޔާމު މިކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. މިކަމަށް ބޭނުންވަނީ ސަރުކާރުން މިއަދު ކުރަމުން މިގެންދާ މަސައްކަތްތަކަށް ބޭނުންވަނީ ރައްޔިތުންގެ ބައިވެރިވުން. އިސްލާމީ އުއްމަތުގެ މާޒީއަށް އަޅުގަނޑު ބަލާލާއިރު، އުއްމަތުގެ ޙަޟާރަތް ކުރިއަރާފަ އޮތީ ރައްޔިތުންނާއި ސަރުކާރު ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކުގެ މައްޗަށް. ޢައްބާސީ ދައުލަތާ، ޢުސްމާނީ ދައުލަތާއި، އުމަވީ ދައުލަތުން އިސްލާމީ ޙަޟާރަތު ކުރިއެރުވީ ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުމާއެކުގަ. މިއަދު މިކަމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތައް ދިވެހި ސަރުކާރުން ޚަރަދުކޮށްގެން ކުރާ މަސައްކަތްތައް ވަރަށް ގިނަ. މި މަސައްކަތްތަކުގަ ދިވެހި ލޮބެތި ރައްޔިތުން ބައިވެރިވުމަށް އަޅުގަނޑު މިރޭ އިލްތިމާސް ކުރަން. ރާއްޖޭގެ ތަނަވަސްކަމުގެ އަހުލުވެރިން މިކަމުގަ މާލީ ގޮތުން ބައިވެރިވުމަށް އަޅުގަނޑު އެދެން. ރާއްޖޭގެ ތަނަވަސް އަހުލުވެރިންނަކީ ވަރަށް ދީލަތި ބައެއް. މިސްކިތްތައް ބިނާކުރުމާ، މަދުރަސާތައް ބިނާކުރުމާ ވަރަށް ގިނަ ކަންތައް ކުރޭ. ހަމައެކަނި އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ އެއީއެއްނު. މިސްކިތް ބިނާކުރާ ފަދައިން މިސްކިތަށް އަރާނެ މީހުން ވެސް ބިނާކުރަންޖެހޭ. މިސްކިތުގެ އިމާމުކަން ކުރާނެ މީހުން ވެސް ބިނާކުރަންޖެހޭ. މިއީ ގުޅި ލާމެހިފައިވާ ވަށާޖެހޭ ވަރުގަދަ ހަރަކާތަކަށް އަޅުގަނޑު ހަދަންވީ. އަޅުގަނޑު މިދަނީ ރައީސްގެ މެނިފެސްޓޯގަ ވާ ފަދައިން އައުޤާފްގެ މަޝްރޫޢުތައް ފުޅާކުރަމުން. ﷲ އިރާދަކުރެއްވިޔާ މިއަހަރުގަ ވަރަށް ބޮޑު ދެ މަޝްރޫޢެއް ރަމަޟާން މަހުގެ ފަހުން ފެށުމަށް އަޅުގަނޑު މިދަނީ ތައްޔާރުވަމުން. މި މަޝްރޫޢުގެ ތެރެއިން މި މަޝްރޫޢު ނިމި އިރާދަކުރެއްވިޔާ މި މަޝްރޫޢަށް ބީއެމްއެލް އިސްލާމިކްގެ ފައިނޭންސް މިހާރު ހަމަޖެހިފަވާކަން އުފަލާއެކު އަޅުގަނޑު ފާހަގަކޮށް ބީއެމްއެލް އިސްލާމިކަށް ޝުކުރު ދަންނަވަން. މި މަޝްރޫޢުތައް ފުރިހަމަ ވުމާއެކުގަ 2045 ވަނަ އަހަރާ ހަމަޔަށް ކޮންމެ އަހަރަކު 12 މިލިއަން އިސްލާމިކް ވަޤުފް ފަންޑަށް ޖަމާވެގެން ދާނެ. އަދި 2045 ވަނަ އަހަރުގެ ފަހުން ގާތްގަނޑަކަށް 70 ވަރަކަށް މިލިއަން މި މިނިސްޓްރީގެ އިސްލާމިކް ފަންޑަށް ވަންނާނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އެހާވަރެއްވެސް ނޫން އަދި. އަޅުގަނޑުމެންގެ އަމާޒަކީ 2045 އަންނަ އިރުގަ އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާގެ މިފަދަ މަޝްރޫޢުތަކަށް ދައުލަތުގެ ބަޖެޓަށް ބަރޯސާ ނުވެ، މަދުވެގެން އަހަރަކު 100 މިލިއަނަށް އަރާ ވަރަށް އަޅުގަނޑުމެންގެ އައުޤާފް އިންވެސްޓްމަންޓްތައް ފުޅާކުރުން މި ދައުރުގެ ތެރޭގަ އިންޝާﷲ. އެކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ. އެކަން އިންޝާﷲ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ. ﷲ ޢައްޒަ ވަޖައްލަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ، "وما أنفقتم من خير فهو يخلفه وهو خير الرازقين." ތިޔަބައިމީހުން ހޭދަކުރި ކޮންމެ އެއްޗެއްގެ ބަދަލު ﷲ ޢައްޒަ ވަޖައްލަ ދެއްވާނެ. ހެޔޮ ފަރާތަކީ އެކަލާނގެ ރިޒްޤު ދެއްވުމުގަ. އެހެންވީމަ، މިމަގުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އިސްތިރާޖީ ވަރުގަދަ ވިސްނުންތަކެއްގެ ތެރެއިން މަސައްކަތް ކުރަންވީ. މިއަދު ޒުވާން ޚަތީބުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީތަކާ އަޅުގަނޑުމެން ގެނައި ބަދަލަކާ ގުޅިގެން. އަޅުގަނޑުމެންނަށް ކުރިން ވިސްނިފަ މި އޮންނަނީ އިމާމަކަށް ވެވޭނީ، އިމާމް ސެޓްފިކެޓް ލެވެލް އެކެއް ދޭއް ތިނެއް ނޫނީ މިފަދަ ކޯހެއް ހެދީމޭ. އަޅުގަނޑުމެންގެ މަދުރަސާތަކުގެ ތެރެއިން ޖީސީއީ އޯ ލެވެލް ނޫނިއްޔާ އޭ ލެވެލް ހަދާފަ މި ނުކުންނަ ކުދިން އިސްލާމް މާއްދާތަކުން މަތީ މާކްސް ހޯދާ ރަނގަޅަށް ފާސްވެގެން ނުކުންނަ ކުދިންނަކީ ކީރިތި ޤުރުއާނުގެ ޢިލްމަށް އަހުލުވެރި، ފިޤުހަށް އަހުލުވެރި، އިމާމްކަން ކުރެވޭ ވަރުގެ ޝަޚްޞިއްޔަތުތައް އެބަތިބި. އެކުދިންނަށް އަޅުގަނޑުމެން ފުރުޞަތު ހުޅުވާލުމުން މިއަދު އަޅުގަނޑުމެންނަށް ވިދާ ތަރިތައް މި މެންބަރުތަކުގެ މަތިން މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒަކީ ރައީސް މުޢިއްޒުގެ ވެރިކަމުގެ ފުރަތަމަ މި ދައުރު ނިމިގެންދާއިރު ﷲ އިރާދަކުރެއްވިޔާމު، މަދުވެގެން ޒުވާން 1000 ޚަތީބުން ތަމްރީނުކޮށް ނެރުން. މިހާރު މިވަގުތާ ހަމަޔަށް 250އެއްހާ ޚަތީބުން އަޅުގަނޑުމެން ވާނީ ނެރެފަ. މި ކުދިންނާ ދޭތެރޭގަ ޝަކުވާތަކެއް ނުލިބޭ. އަދިކީ ތަންތަނުން މީހުން ފެނުނީމާ ދޭ ކޮމެންޓަކީ ވަރަށް އުފާވޭ، މިހާ ރީތިކޮށް ޤުރުއާން ކިޔަވާ ކުދިން މިހާރު ޚުޠުބާ ދީ ކަންތައް ކުރާތީވެ. އާދެ، އަޅުގަނޑު ވާހަކަ ދިގުކުރާކަށް ނެތީމު. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައީސްގެ ހިތްވަރު ދެއްވުމާ، އިސްނެންގެވުމާ، މި ވުޒާރާއަށް ދެއްވާ އެހީތެރިކަމާ، މިތަނުގެ ވަކިން ޚާއްޞަކޮށް އައުޤާފް އިންވެސްޓްމަންޓްތައް ފުޅާކުރެއްވުމަށް މިތަނަށް ބިން ހަމަޖައްސަވާ ދެއްވުމާ، މިސްކިތްތަކުގެ މަރާމާތަށް ފައިސާ އިތުރުކޮށްދެއްވުމާ، މިކަންކަމަކީ މި ހަގީގަތުގަ މިހާ ދަތި ދުވަސްވަރެއްގަ ނަމަވެސް، ރައީސް މިކަމަށް ދެއްވާ ޚާއްޞަ އަހައްމިޔަތެއްގެ ތެރެއިން ހިނގާ ކަންކަން. އެހެންކަމުން މިރޭގެ އެންމެހާ ޙާޟިރީންގެ ނަންފުޅުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުގެ އަޚް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. މިރޭގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މަރުކަޒުގެ ފަރާތުން މިނިސްޓްރީއާ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްޕުޅަށްޓަކާ އެތަނުގެ އެންމެހާ މުވައްޒަފުންނަށް އަދި މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ސައުދާން، ޢަބްދުﷲ ސައުދާނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ އިސްލާމިކް ސްޓޫޑިއޯއަށް، އިސްލާމިކް މިނިސްޓްރީގެ އެންމެހާ ލޮބުވެތި މުވައްޒަފުންނާ އަދި ވަކިން ޚާއްޞަކޮށް، މިކަމުން މި ފެންނަ ޒީނަތްތެރިކަން އަޅުގަނޑުމެންގެ މި ގައުން ފަރުމާކޮށްދެއްވި ފަރާތެއް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިއާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލާފަ ވަކިވެލާނަން. މި ގައުން ފަރުމާކުރެވިފަ މިވަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޙަޟާރަތުގެ އެންމެ މުހިއްމު އެއް ދަންމަރު ކަމުގަވާ ހުކުރު މިސްކިތުގެ ފަރުމާތަކަށް ބަލައިގެން، އެކަމަށް، އެއިން ނަކަލުކޮށްގެން އެ ކުރެހުންތައް ބަލައިގެން ފަރުމާކުރެވިފަވާ ޚާއްޞަ ގައުންނެއް މި މިކަމަށް. މި ގައުންގަ މި ތުރުކުރައްވާ ތާކިހާ މިކުދިންނަށް ވަކި އުސޫލެއްގެ ތެރެއިން މިލްކު ކުރެވޭނެ. އަދި އެކުދިން ބައިވެރިވަޑައިގަންނަވާ ޚާއްޞަ ޙަފްލާތަކާ އަދި ޖަލްސާތަކުގަ ޤުރުއާން ކިޔެވުމާ، ވަޑައިގަންނަވާ ބޭފުޅުންނާ ޚުޠުބާ ދެއްވުމާ، މިކަންކަމުގަ އެކުދިންނަށް އެ ތާކިހާކޮޅު ބޭނުން ކުރެވޭ ގޮތަށް އެކުދިންނަށް އެ ތާކިހާ މިލްކު ކުރެވޭނެ. އެއީ އެކަމަށް ޚާއްޞަކޮށް ފަރުމާ ކުރެވިފަ ތާކިހާ. މާނަޔަކީ އެ ތާކިހާ އަޅާފަ ހުއްޓާ ފެނިއްޖިޔާ މާނަޔަކީ ބައްލަވާ އެއީ ޙާފިޒެއްކަމަށް. އަދި އެ ގައުން ވެސް އެކުދިންނަށް މިލްކު ކުރެވޭނެ އެކަމަށްޓަކާ ޝަރަފްވެރި މަސައްކަތެއް ގޮތުގަ ތައްޔާރު ކުރެވިފަވާ ގައުން އެ ގައުންނަކީ އެއީ. ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދިވެސް މިކަންކަމުގަ އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ކަންތައް ވަރަށްވެސް އެބަހުރި. އިރާދަކުރެއްވިޔާމު އަހަރުން އަހަރަށް މިކަންތައް ދާނީ އިތުރަށް ފުރިހަމަވަމުން. އަޅުގަނޑުގެ ހެޔޮ ދުޢާއަކީ ﷲ ޢައްޒަ ވަޖައްލަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ބަރަކާތްލައްވާ، އަޅުގަނޑުމެންނަށް އިޚްލާޞްތެރިކަން ދެއްވާ، އަޅުގަނޑުމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، އަޅުގަނޑުމެންގެ ސަފުތައް ބަދަހި ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި އުއްމަތަކީ އިސްލާމީ ހިދާޔަތުގެ މަތީގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ވަރުގަދަ، ހިތްވަރު ހުރި، ޢަޒުމް ވަރުގަދަ އުއްމަތެއް ކަމުގަ ﷲ ޢައްޒަ ވަޖައްލަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. މަނިކުފާނުގެ ވާހަކަފުޅުން ކީރިތި ޤުރުއާނުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ އެންމެންނަށް ވެސް ވަރަށް ބޮޑު އުއްމީދެއް އާލާވެގެން ހިނގައްޖެ. ކީރިތި ޤުރުއާން ހިތްދަސްކޮށްފައިވާ ޙާފިޡުންގެ ޝަރަފުގަ މިފަދަ ބޮޑު ޙަފްލާއެއް ބޭއްވޭއިރު، މިކަމުން އެނގި ހާމަވެގެން ދަނީ، އިސްލާމް ދީނަށާ ކީރިތި ޤުރުއާނަށް ދިވެހިންގެ ހިތްތަކުގަ ލޯބި ޖެހިފަ އޮތް މިންވަރު. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގަ ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމާ، ކީރިތި ޤުރުއާން ހިތްދަސްކުރަމުން އައި ގޮތާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓެއް ދައްކާލުން. ބައްލަވާލައްވާ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާޔާ އެ ދީނުގެ ހިދާޔަތުގަ 800 އަހަރަށްވުރެ ގިނަ ދުވަސް ކަނޑަތުކޮށްފަވާ ބައެއް. ދިވެހިން އިސްލާމް ދީން ޤަބޫލުކުރި ހިސާބުން ފެށިގެން، އެ ދީނުގެ އަސާސްތަކަށް ޙުރުމަތްތެރިކޮށް ހިތުމާ، ދީނީ ކަންކަމަށް ލޯބިކުރުމަކީ އެމީހުންގެ ރީތި ސިފައެއް. ދިވެހިންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް އޮންނަ ލޯބީގެ ސަބަބުން، މަދުންނަމަވެސް ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށް މަސައްކަތްކުރަމުން ދިޔަ. އެއީ އިންޑިއާޔާ ޕާކިސްތާނުގެ މަދަރުސާތަކުންނާ ބައެއް އެހެނިހެން ޤައުމުތަކަށް ގޮސްގެން. 1980 ވަނަ އަހަރު މަޢުހަދުއްދިރާސާތިލް އިސްލާމިއްޔާ އުފެދުމާއެކު، ކީރިތި ޤުރުއާން ކިޔެވުމާ އުނގަންނައިދިނުމުގެ ރަން ޒަމާނަކަށް އަލިވިލުނު. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދޭ ކްލާސްތަކެއް މާލެއާ އަތޮޅު ތެރޭގަ ފެށިގެން ދިޔުމުގެ ނަތީޖާއަކީ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތައް އެއް އަހަރަށްވުރެ އަނެއް އަހަރަށް އިތުރުވެގެން ދިޔުން. ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނައިދިނުމަށް ޚާއްޞަ މަރުކަޒެއްގެ ގޮތުގަ 2000 ވަނަ އަހަރު ސަރުކާރުން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު ހުޅުވި. 2009 ވަނަ އަހަރާ ހަމަޔަށް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގަ ހިނގަމުން ދިޔައީ ހަމައެކަނި ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ކްލާސްތައް. އެ ކްލާސްތަކުގަ އެތައް ސަތޭކަ ބަޔަކު ޤުރުއާން ހިތުދަސްކުރަމުން ދިޔަ. ބޮޑެތި މީހުންނާ ކުޑަކުދިން ހިމެނޭ ގޮތުން. 2012 ވަނަ އަހަރުގެ މެދެއްހާ ހިސާބު 500 ޙާފިޡުންގެ ޚާއްޞަ ޕްރޮގްރާމެއް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގަ ފެށިގެން ދިޔަ. މި މުހިއްމު މަޝްރޫޢުގެ ޒަރީޢާއިން ދަސްވެނިވެފަވާ ގިނަ ޙާފިޡުންތަކެއް ދިވެހި މުޖްތަމަޢުގަ މިހާރު ތިބިކަން އުފަލާއެކީގަ ފާހަގަކުރަންޖެހޭ. ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ތަރާވީޙް ނަމާދުގަ މާލެއާ ރަށްރަށުގެ ބޮޑެތި މިސްކިތްތަކުގަ އިމާމްވެ ތަރާވީޙް ނަމާދު ކުރަމުންދަނީ 500 ޙާފިޡުންގެ މަޝްރޫޢުން ދަސްވެނިވެފަވާ ޙާފިޡުން. މިގޮތުން މިއަހަރަކީ އެންމެ ގިނަ ޒުވާން ޙާފިޡުން ރާއްޖޭގެ މިސްކިތްތަކުގަ އިމާމްވެ ޚަތިމްކޮށް ތަރާވީޙް ނަމާދު ކުރަމުންދާ އަހަރު. ޒުވާން ޙާފިޡުންގެ އެ ހުނަރާ ޤާބިލްކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް މިއަދު ފަޚުރުވެރިވޭ. 2023 ނޮވެމްބަރު 17 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމުގެ ހުވާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރެއްވުމާއެކު، އެމަނިކުފާނުގެ ސަރުކާރުން ދީނީ ކަންތައްތަކަށް ދެއްވަމުން ގެންދަވާ ޚާއްޞަ ސަމާލުކަމުގެ ތެރެއިން ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމުގެ ޢަމަލީ މަސައްކަތް އިތުރަށް ފުޅާވެގެން ދިޔަ. މިގޮތުން މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ކްލާސްތައް ހިންގުމަށް ނިންމެވުމާ ގުޅިގެން، ހިލޭ ސާބަހަށް ކިޔަވައިދޭ ކްލާސްތަކެއް ރާއްޖޭގެ އެކި ސަރަޙައްދުތަކުގެ 10 މިސްކިތެއްގަ މިހާރު ހިނގަމުން އެބަ ގެންދޭ. އަދި އެކި ސަބަބުތަކާހުރެ އަތޮޅު ތެރޭގަ ހުއްޓިފައިވާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ގޮފިތައް އަލުން ފެށުމުގެ ގޮތުން މުދައްރިސުން ހޯދުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހަ ރަށަކަށް ބޭނުންވާ ހަ މުދައްރިސުން ރާއްޖޭން ބޭރުން ގެނެވިފައިވޭ. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރތައް ރާއްޖޭގެ ހަތް ރަށެއްގަ އަލަށް ޤާއިމްކުރެވިފައިވޭ. މީގެ އިތުރުން ހުޅުމާލޭގަ ކީރިތި ޤުރުއާން ކިޔަވައިދިނުން އިތުރަށް ފުޅާކުރެވި، ވިލިމާލޭގަވެސް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރެއް ހުޅުވާ ކިޔަވައިދޭން ވަނީ ފެށިފަ. ޙާފިޡުން އުފެއްދުމަށް މި ސަރުކާރުން ދޭ ޚާއްޞަ އަހައްމިޔަތުގެ ތެރެއިން 630 ދަރިވަރުން މިހާރުވެސް ކިޔަވަމުންދާއިރު، ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް ސަރުކާރުން ދޭ މާލީ އިނާޔަތް ދެގުނައަށް ބޮޑުކުރެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވުމާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކުގެ ޙާފިޡްކަމުގެ ސެޓްފިކެޓަކީ އެޑްވާންސް ލެވެލް ސެޓްފިކެޓެއްގެ ގޮތުގަ ހަމަޖައްސަވައިދެއްވާފައިވޭ. ރާއްޖޭގެ މިސްކިތްތަކުގެ އިމާމުންގެ ޤުރުއާން ކިޔެވުމުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގޮތުން ތަޙްސީނުލް ޤުރުއާންގެ ނަމުގަ ޚާއްޞަ ޕްރޮގްރާމެއް ފެށިގެން ކުރިއަށް ދިއުމާ، ކީރިތި ޤުރުއާނުގެ ފަންނާ ހުނަރު ތަރައްޤީކޮށް ކުރިއެރުމުގެ ގޮތުން މަޤާމާތުލް ޤުރުއާނިލް ކަރީމްގެ ނަމުގަ ޚާއްޞަ ޕްރޮގްރާމެއް ފެށިގެން ކުރިއަށް އެބަ ގެންދޭ. ދިވެހިރާއްޖޭގެ ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް ބޭއްވުމަށް ޒަމާނުއްސުރެ ޒަކާތު ފަންޑުން ކުރަމުންދިޔަ ޚަރަދުތަކަށް ނިންމުމެއް ގެންނަވާ، މިއަހަރުން ފެށިގެން ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަކީ ސީދާ ދައުލަތުގެ ބަޖެޓުން ޚަރަދު ކުރައްވައިގެން ބާއްވާ މުބާރާތެއްކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަޖައްސަވައިދެއްވާފަ. ހަމައެހެންމެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގޮތުން މިހާރު ބާއްވަމުންދާ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ އުސޫލުތަކަށް ބަދަލުތަކެއް ގެނެސް، މުބާރާތް ކުރިން ބާއްވަމުން އައި ގޮތް ވަނީ ބަދަލުކުރެވިފަ. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ އިތުރުން، ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް ޚާއްޞަ މުބާރާތެއް މިއަހަރު ބޭއްވިގެންދާނެ. ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް ހިތްވަރުދިނުމުގެ ގޮތުން މިއަހަރުން ފެށިގެން ކޮންމެ އަހަރަކުވެސް ރަމަޟާން މަހުގެ 27 ވިލޭރޭ ޙާފިޒުން ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް ސަރުކާރުން ނިންމެވި ނިންމެވުމަކީ ވަރަށްވެސް މުހިއްމު ނިންމެވުމެއް. މިކަމުގެ ސަބަބުން ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ކުދިންނަށާ ބެލެނިވެރިންނަށް އެކަމުގެ އުފަލާ ހިތްހަމަޖެހުން ލިބިގެންދާނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫން. މިއަދުގެ ސަރުކާރުން ކީރިތި ޤުރުއާނުގެ މަތިވެރި ޢިލްމު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފެތުރުއްވުމަށާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވަމުން ގެންދަވާތީ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ޒަމާނުއްސުރެން ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށްޓަކާ ދިވެހިން ކޮށްފައިވާ މިންނެތް މަސައްކަތުގެ ތަޞައްވުރެއް ދެންމެ ފެނިގެން އެދިޔަ ރިޕޯޓުން ހާމަވެގެން ހިނގައްޖެ. އެހެން ނޫންތޯ؟ އާދެ، މިރޭ މި ފާހަގަކުރަނީ ދެ ދުނިޔޭގެ ފަލާޙާ ކާމިޔާބަށްޓަކާ ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށް ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. ދެން އޮންނާނީ ދަސްވެނިވާ ޙާފިޒުންނަށް ޙާފިޒްކަމުގެ ސަނަދު ދެއްވުން. ޙާފިޒްކަމުގެ ސަނަދު ދެއްވުމަށާ، މި ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް ދަސްވެނިވާ ފަރާތްތައް. މިއީ 2024 ވަނަ އަހަރުގެ ޖުލައި މަހުން ފެށިގެން، 2025 ވަނަ އަހަރުގެ މާޗް މަހުގެ 20ގެ ނިޔަލަށް ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ކަނޑައަޅާފައިވާ ޝަރުޠުތަކާ އެއްގޮތަށް ޙިފްޒު އިމްތިޙާން ކޮމިޓީއަށް ކިޔައިދީ ފާސްވެފައިވާ ޙާފިޒުން. އަލްޙާފިޡް މުޙައްމަދު މިޝްޢަލް ޢާޒިމް، ހ، ލައިޓް ލައިން. ޙިފްޒުކުރި އުމުރު 18 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡް މުޙައްމަދު މިޝްޢަލް ޢާޒިމަކީ މަސްޖިދުލް މަލިކް ސަލްމާނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ރައްޔާން އަޙްމަދު މުޙައްމަދު، ދަނޑިމަގު، ދޫރެސް، ފުވައްމުލައް ސިޓީ. ޙިފްޒުކުރި އުމުރު 15 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡާ އާމިނަތު މަންހާ ބިންތު އިސްމާޢީލް، އަސުރުމާގެ، ވާވް ތިނަދޫ. ޙިފްޒުކުރި އުމުރު 15 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡާ ޢާއިޝަތު ޒީކް ރިޔާޟް، އޯޝަން، އައްޑޫ ސިޓީ، ފޭދޫ. ޙިފްޒުކުރި އުމުރު 14 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡް ޢަބްދުﷲ އަޙްސަން ސަޢީދު، ޑިއަރެސްޓް، އައްޑޫ ސިޓީ، ފޭދޫ. ޙިފްޒުކުރި އުމުރު 14 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް. އަލްޙާފިޡް ޢަބްދުﷲ އަޙްސަން ސަޢީދަކީ މަސްޖިދުލް މަލިކް ސަލްމާނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް އުވައިސް ބިން އިނާސް، ވައިލެޓް ވިލާ، ގާފްދާލް، ރަތަފަންދޫ. ޙިފްޒުކުރި އުމުރު 16 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡް އުވައިސް ބިން އިނާސަކީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡާ އާމިނަތު ޢިލްމާ ޠަލްޙަތު، މީމް އަލިފް، ރިހިރާޅު، މާލެ. ޙިފްޒުކުރި އުމުރު 17 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡް ޢާތިޤް ޢަބްދުއްސައްތާރު، ނިރު، ނޫން މާފަރު. ޙިފްޒުކުރި އުމުރު 18 އަހަރު. ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޙިފްޒު ކްލާސް، މާލެ. އަލްޙާފިޡް ޢާތިޤް ޢަބްދުއްސައްތާރަކީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ޒަލަފް ބިން ނާފިޢު، ޝާދީ ވިލާ، އަލިފްދާލް، މަހިބަދޫ. ޙިފްޒުކުރި އުމުރު 12 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މަހިބަދޫ ގޮފި، އަލިފް ދާލް މަހިބަދޫ. އަލްޙާފިޡް ޒަލަފް ބިން ނާފިޢަކީ، އަލިފް ދާލް މަހިބަދޫ މަސްޖިދުލް އިޙްސާނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް މުޞްޢަބް ބިން ފައިޞަލް، ބަގީޗާ މަންޒިލް، ކާފް ގުރައިދޫ. ޙިފްޒުކުރި އުމުރު 12 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޢިލްމް އިންސްޓިޓިއުޓް ފޯ އިސްލާމިކް ސްޓަޑީޒް، މާލެ. އަލްޙާފިޡް މުޞްޢަބް ބިން ފައިޞަލްއަކީ މަސްޖިދް ޖަލާލުއްދީނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް އަޙްމަދު ރައީފް މުޙައްމަދު، ގުލްފާމް ހިޔާ، ރ. މަޑުއްވަރީ. ޙިފްޒުކުރި އުމުރު 17 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޢިލްމް އިންސްޓިޓިއުޓް ފޯ އިސްލާމިކް ސްޓަޑީޒް، މާލެ. އަލްޙާފިޡް އަޙްމަދު ރައީފް މުޙައްމަދަކީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡާ ޢާއިޝަތު ސާއިބަތު މުޙައްމަދު ރިކްޒާން، ފެމެލީ، ޅ. ނައިފަރު. ޙިފްޒުކުރި އުމުރު 16 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޤުރުއާން ލާނިން ސެންޓާ، ޅ. ނައިފަރު. އަލްޙާފިޡް ޢަބްދުﷲ ޙަޔާން ޙަމީޒް، ގުރަހަ، ޅ. ނައިފަރު. ޙިފްޒުކުރި އުމުރު 16 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޤުރުއާން ލާނިން ސެންޓާ، ޅ. ނައިފަރު. އަލްޙާފިޡް ޢަބްދުﷲ ޙަޔާން ޙަމީޒަކީ ޅ. ނައިފަރު މަސްޖިދުލް ޣުފްރާންގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ޢާޞިރް ޢާރިފް ޔޫސުފް، އަޅިވިލާގެ، ބ. އޭދަފުށި. ޙިފްޒުކުރި އުމުރު 14 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޤުރުއާން ލާނިން ސެންޓާ، ޅ. ނައިފަރު. އަލްޙާފިޡް ޢާޞިރް ޢާރިފް ޔޫސުފަކީ ޅ. ނައިފަރު މަސްޖިދުއް ތަޤްވާގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ޢާރިޝް ޢަބްދުﷲ އިބްރާހީމް، ޢާޒް، ޅ. ނައިފަރު. ޙިފްޒުކުރި އުމުރު 15 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޤުރުއާން ލާނިން ސެންޓާ، ޅ. ނައިފަރު. އަލްޙާފިޡް ޢާރިޝް ޢަބްދުﷲ އިބްރާހީމަކީ ޅ. ނައިފަރު މަސްޖިދުލް ޣުފްރާންގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ޒާލިފް މަދީޙް، ހިޔާވަހި، ޅ. ނައިފަރު. ޙިފްޒުކުރި އުމުރު 12 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ބިލާލް ޤުރުއާން ކްލާސް، ޅ. ނައިފަރު. އަލްޙާފިޡް ޒާލިފް މަދީޙަކީ ޅ. ނައިފަރު މަސްޖިދުލް ހާދީގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡް ޢަބްދުﷲ ޒަކްވާން މުޙައްމަދު ރިކްޒާން، ފެމިލީ، ޅ. ނައިފަރު. ޙިފްޒުކުރި އުމުރު 13 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ބިލާލް ޤުރުއާން ކްލާސް، ޅ. ނައިފަރު. އަލްޙާފިޡް ޢަބްދުﷲ ޒަކްވާން މުޙައްމަދު ރިކްޒާނަކީ ޅ. ނައިފަރު މަސްޖިދުއް ޞިއްދީޤުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡާ މަރިޔަމް ހުނާ ޙަސަން، ހައިވޭ، ފުވައްމުލައް ސިޓީ. ޙިފްޒުކުރި އުމުރު 17 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޒިކުރާ ކޮލެޖް، ފުވައްމުލައް ސިޓީ. އަލްޙާފިޡް ބިލާލް ބިން އަޙްމަދު، ގާފް ހީނާ ހިޔާ، މާލެ. ޙިފްޒުކުރި އުމުރު 15 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ގަލޮޅު ސްކޫލް ޤުރުއާން ކްލާސް، މާލެ. އަލްޙާފިޡް ބިލާލް ބިން އަޙްމަދަކީ މަސްޖިދުއް ސުލްޠާން ޙަސަން ޢިއްޒުއްދީނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡާ ޢައިޝަތު ލިޒީ، ވެހި، ށ. މިލަންދޫ. ޙިފްޒުކުރި އުމުރު 23 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ޢަފާފް ޤުރުއާން ކްލާސް، ށ. މިލަންދޫ. އަލްޙާފިޡް ޢަލާވީ އައްޔޫބް ބިން މުޙައްމަދު ޝުޖާޢު، މީމް އަލިފް ރަތް އެންދެރި، މާލެ. ޙިފްޒުކުރި އުމުރު 13 އަހަރު، ޙިފްޒުކުރި މަރުކަޒު، ދަ ބޭ އިންޓަނޭޝަނަލް ސްކޫލް އެންޑް ޖޫނިއާ ކޮލެޖް، އިންޑިއާ. އަލްޙާފިޡް ޢަލާވީ އައްޔޫބް ބިން މުޙައްމަދު ޝުޖާޢަކީ މަސްޖިދުލް މަލިކް ސަލްމާނުގެ މިއަހަރުގެ ތަރާވީސް އިމާމް. އަލްޙާފިޡާ ނަބާހަތް ޢަބްދުﷲ، ސެލްވޭޝަން، އަލިފް އަލިފް ހިމަންދޫ. ޙިފްޒުކުރި އުމުރު 18 އަހަރު، ޙިފްޒުކޮށްފައިވަނީ އަމިއްލަ ގޮތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރު، އިސްލާމީ މަރުކަޒުގެ އިސް އިމާމް ޝައިޚް މުޙައްމަދު ލަތީފް، ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތްތެރި ވެރިޔާ، އެތައް ޒަމާނެއް ވަންދެން އިސްލާމް ދީނަށް ޤައުމަށް ޚިދުމަތް ކުރެއްވި އަދި މިހާރު ޚިދުމަތް ކުރަމުން ގެންދަވާ ފަޟީލަތުއްޝައިޚް ޑޮކްޓަރ މުޙައްމަދު ރަޝީދު އިބްރާހީމް. މިރޭ އެބަޔަކަށް ޚާއްޞަ ކުރެވިގެން މި ޙަފްލާ ބޭއްވެ ދެންމެގަ ދަސްވެނިވި ޙާފިޒުން އަދި ޙާފިޒުންގެ ބެލެނިވެރިންނާ ޓީޗަރުން، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސްވެރިންނާ، އިސްލާމިކް މިނިސްޓްރީގެ އިސްވެރިންނާ، ދެ މުއައްސަސާގެ މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް އަވަސްވެ ގަންނާނީ ދެންމެގަ މިތަނުން ދަސްވެނިވި 24 ޙާފިޡުންނަށް މަރްޙަބާ ދަންނަވަން. ވަރަށް ބޮޑަށް މަރްޙަބާ. އާދެ، ތިޔަ ޙާފިޡުން އެތައް މަސްތަކެއް ވަންދެން ކުރެއްވި ބުރަ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ އިރާދަކުރެއްވީތީ މިރޭ ޙާޞިލުވެގެން ދިޔައީ. އާދެ، އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ރާއްޖޭގެ ކުރީގެ ޙާލަތު، އަޅުގަނޑު ކުޑައިރުގެ ޙާލަތު ހަމަ ދަންނަވާލަން. އޭރުގަ މާ ގިނައެއް ނުވާނެ ޤުރުއާން ހިތުދަސް މީހުންނެއް. އަޅުގަނޑު ވަރަށް ކުޑައިރުގެ ހަނދާނެއް އަޅުގަނޑުގެ ކާފަޔާ އެކީގަ އޭރުގަ ހުރި މިސްކިތެއް، މިހާރު ނުވެސް ނެތް މިސްކިތެއް، މަސްޖިދު ސަލާމް، ވިޔަފާރި މިސްކިތާ ޖެހިގެން އޮންނަ ބިމުގެ މިސްކިތް އޭރު ހުންނާނީ. އެތަނަށް ކާފަޔާ އެކީގަ ދާއިރުގަ އެތާ މުދިމަކަށް ހުންނާނީ އޭރުގަ އަދި މިހާރުސް ދިވެހި ބަހުގަ ރަދީފުގަ އޮންނަ ނަމެއް، ޙާފިޡުންނަށް ކިޔާނީ މުގުރި. މުގުރި ނަމެއްވެސް ނޭނގެ ޙާފިޡުގެ. އަޅުގަނޑުމެން ކިޔަނީ މުގުރި. އޭރުގަ އަޅުގަނޑުމެން އެނގޭ ހަމައެކަނި މުގުރިއަކީ އެއީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އޭރުގަ ވަރަށްވެސް މަދޭ ޤުރުއާން ހިތުދަސް ޙާފިޡުން. ޒަމާންތައް ބަދަލުވެއްޖެ. ސަރުކާރުތަކުން އިސްލާމް ދީނަށް ޤުރުއާނަށް ދެމުންދިޔަ އިސްކަން ބަދަލުވެ، ހާއްސަކޮށް ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ކީރިތި ޤުރުއާނާ ބެހޭ ކަންކަމަށް އިސްކަން ދެވެން ފެއްޓެވި ގޮތަށް ފެށިން އައިސް މިއަދާ ހަމަޔަށް އާދެވި، މިއަދުގެ މި ހާލަތަށް ބަދަލުވެފަ މިވަނީ. މިރޭ 24 މުގުރިން، 24 ޙާފިޡުން ދަސްވެނިވެއްޖެ. އާދެ، މީ އަޅުމެންގެ ޤައުމު ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އަޅުމެންގެ މި ޤައުމަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. އަލްޙަމްދުލިއްލާހް. ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ މި ޙާޞިލު ކުރެވުން ވަރަށް ބޮޑު ކަމުގަ ވިޔަސް އަސްލުގަ ހަގީގަތުގަ އަޅުމެންގެ އުއްމީދުތައް އަދި އަޅުމެންގެ ސްޓޭންޑަޑް ހުންނަން ޖެހޭނެ މިއަށްވުރެ މާ މަތީގަ. އަހަރަކު ދަސްވެނިވާން ޖެހޭނީ މީގެ އެތައް ގުނައެއް ގިނަ އަދަދެއްގެ ޙާފިޡުން. އެއީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް މި ޤައުމު ވާތީ. އެހެންވީމަ، މި ސަރުކާރުގެ ސިޔާސަތަކީ އަޅުމެންގެ ވިސްނުމަކީ އަދި ޢަޒުމަކީ ވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އެހީތެރިކަމާ، މައިންބަފައިންގެ ޢަޒުމާ، ޓީޗަރުންގެ ބުރަ މަސައްކަތާ، އަޅުމެން އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތުން މި އަދަދު އެތައް ގުނައަކުން އިތުރުކުރުން. ދެންމެގަ މިނިސްޓަރ ވެސް އެ ފާހަގަކުރެއްވި ވާހަކަ. އަޅުމެންގެ ޤައުމުގަ ކީރިތި ޤުރުއާން ހިތުދަސް ކުދިން ދެންމެގަ ގިނަ މިތަނުގަ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ޙާފިޡުންނަކީ ވަރަށް ޒުވާން ކުދިން. އަޅުމެންގެ އެތައް ކުދިންނެއް ޤުރުއާން ހިތުދަސް ކުދިންނަށް ހެދުމަށް އެންމެން ގުޅިގެން ބުރަ މަސައްކަތެއް ކުރުމަށް އަޅުގަނޑު ހަމަ މިރޭ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން. މީގެން ނުކުންނާނީ އިރާދަކުރެއްވީތީ ހެޔޮ ނަތީޖާ. އަޅުމެންގެ ޤައުމުގަ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ ކުރެވޭ ކޮންމެ މަސައްކަތަކުން ނުކުންނާނީ އިރާދަކުރެއްވީތީ ހެޔޮ ނަތީޖާ. މި ސަރުކާރުގެ އެންމެ ފަޚުރުވެރި، މަތިވެރި ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ އަދި ޢަމަލީ ގޮތުން ވެސް ކަންކަން ބައްޓަންވެފަ އޮންނާނީ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަކަށް. އެއަށްވުރެ އިސްކަން ދޭނެ ސިޔާސަތެއް މި ސަރުކާރަކު ނޯންނާނެ. އެހެން މި ޤައުމުގަ އިސްލާމީ ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ އަޅުމެން އެންމެން ގުޅިގެން މަސައްކަތްތަކެއް ކުރުމަކީ މިފަދަ ރެއެއްގަ ވަރަށް ބޮޑަށް ޢަޒުމް އާކުރަން ޖެހޭ ކަމެއް. އިރާދަކުރެއްވީތީ އަޅުމެން އެގޮތުގަ ކުރިއަށް ދެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އެގޮތުގަ އަޅުމެން ބުރަ މަސައްކަތެއް ކޮށް އޭގެ ނަތީޖާ ލިބިގެން ދިޔުން. ހަމަ މި ނޭވާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ކީރިތި ޤުރުއާނުގެ މި ފަންނު ދަސްކޮށްދިނުމުގެ ނޫނިޔާ އުނގަންނައިދިނުމުގެ ފަންނު ކުރިއަށް ގެންދިޔުމަށް މިކަމަށް މަސައްކަތް ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިދިޔަ ދުވަސްތަކުގަ ވެސް ވަނީ ކުރެވިފަ. އަދި ކުރިއަށް އޮތް ދުވަސްތަކަށް ވެސް އަޅުމެން ވަނީ ރާވާފަ. ކީރިތި ޤުރުއާނާ ބެހޭ ޚާއްޞަ ވަޤުފް އިމާރާތެއް ޤާއިމް ކުރުމަށްޓަކާ. ދެންމެގަ މިތަނުގަ ފާހަގަކުރެވުނު ބިމެއް ހަމަޖައްސާދިނުމަށް އެދިފަވާ ވާހަކަ އިސްލާމިކް މިނިސްޓްރީން އެބައި ފޮނުއްވާފަ އެކަމަށް ސިޓީފުޅެއް. އަޅުގަނޑުމެން މިހާރު ވާނީ މި ފަހު ދިހައިގެ ބަންދު ތެރޭގަވެސް އެކަމާ ބެހޭ މަސައްކަތްތައް ކޮށްފަ. އެކަމަށް މިހާރު ވާނީ މާލޭން ބިމެއް ހަމަޖައްސާފަ، އަދި ހުޅުވޭ ތަނުން އެކަމާ ބެހޭ ސިޓީ އިސްލާމިކް މިނިސްޓްރީއަށް އަޅުގަނޑުމެން ފޮނުވާނަން. ކީރިތި ޤުރުއާނާ ބެހޭ މި ވަޤުފު އިމާރާތް އެޅިގެން ދިޔައިމަ އިރާދަކުރެއްވީތީ، އެ ވެގެންދާނީ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓަކަށް. ފިކުރީ އަދި ހުރިހާ މާނައެއްގެވެސް މުހިއްމު އިންވެސްޓްމަންޓަކަށް. އިރާދަކުރެއްވީތީ އޭގެ ފުރިހަމަ ނަތީޖާ ކުރިއަށް އޮތް އަހަރުތަކުގަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑުމެން ހިންގަވާ މިނޭވާގަ ތަންކޮޅެއް ފުޅާކޮށް ވެސް ވިސްނާލަމާ މިފަދަ ރެއެއްގަ. ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަކުން އަދި ޤުރުއާން ދަސްކުރުމަކުން ރީތިކޮށް ތަޖުވީދު މަގުން ކިޔަވަން ދަސްވުމަކުންނެއް ނުފުދޭ. ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ ކޮންމެ ދުވަހެއްގެ ކޮންމެ ވަގުތެއްގެ ވެސް ޢަމަލީ ގޮތުން އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން ކުރުމުގަ ބޭނުން ކުރާ އެއްޗަކީ ކީރިތި ޤުރުއާން ކަމުގަ ހެދުން. އެއީ އަޅުގަނޑުމެންގެ ހަގީގީ ވިސްނުމަކަށް ވާން ޖެހޭނެ. ދަސްކޮށްފަ، ހިތުދަސްކޮށްފަ، އެ ހިސާބުން ނިންމައެއް ނުލެވޭނެ. ނޫނިއްޔާ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުން އެވަރަކުން ނިންމައެއް ނުލެވޭނެ. އަޅުގަނޑުމެންގެ ގައިޑް ބުކަކީ، އަޅުގަނޑުމެން ޢަމަލީ ގޮތުން ކަންކަން ކުރާ އިރު، ކަންކަން ކުރަންވީ ގޮތް ބަލާ، ކަންކަން ކުރަންވީ ގޮތް ދަސްކުރާ ފޮތަކަށް ވާންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިއޮތް ކީރިތި ޤުރުއާން. އެއީ ޕްރެކްޓިކަލް ފޮތެއް، ޢަމަލީ ފޮތެއް. އެއީ ހަމައެކަނި މިކަހަލަ ޖަލްސާތަކުގަ ކިޔަވާލަން އޮންނަ ސެރެމޯނިއަލް ފޮތެއް ނޫން. ނޫނިއްޔާ ހަމައެކަނި ޙަފްލާތަކަށް ހާއްސަ އެއްޗެއް ނޫން. ޢަމަލީ ގޮތުން ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ ކަންކަން، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް ބައްޓަން ކުރެވިގެން ދާންޖެހޭނީ އެ ފޮތުގަ ވާ ގޮތަށް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިއަދު ކަންކަން ހުރީ އެހެންތޯ؟ ވިސްނާލައްވާ. މީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އަމިއްލަ ނަފްސާ މި ސުވާލު އެބަޖެހޭ ކުރަން. މާ ދުރަކުން ނޫން. އަޅުގަނޑުމެން ކޮންމެ މީހެއް ހިމެނިގެން މި ގައުމު އުފެދިފަ މި އޮންނަނީ. ގައުމު ގައުމަކަށް މި ވަނީ. މި ގައުމުގެ ކޮންމެ އަފްރާދެއް މި ގައުމުގެ ކަންކަމުގަ، ގައުމުގެ ހާލަތު ބުނެދިނުމުގަ، އެ ގައުމެއްގެ ކޮންމެ އަފްރާދެއްގެ އުޅުމާ ގުޅުން އޭގަ މި ބަލާ އެއްޗަކަށް ހުންނަން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުރީ ކިހިނެއްތޯ އެއީ މިއަދު ވިސްނަން ޖެހޭ ކަމެއް. އަދި މިފަދަ ރެއެއްގަ މި ވާހަކަ ދެކެވިގެން ދާއިރުގަ، މިފަދަ ޙަފްލާއެއް ބޭއްވިގެން ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ އަދި އަމުދުން މި ވާހަކަ ދެކެވެން ޖެހޭނެ. ކިހިނެއްތޯ ކަންތައްތައް ހުރީ؟ އަޅުގަނޑުމެންގެ އެކަކު އަނެކަކުގެ އަބުރަށް އަރާގަންނަނީ، ދެބޯޑުވަނީ، ނެތިމޮށެނީ، ދޮގު ވާހަކަތައް އިންތިހާއަށް ފަތުރަނީ. މިހެން ގޮސް އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތް ކަމެއް ނެތް. ގޯސް ހުރިހާ އާދެ، އިސްލާމް ދީނުގަ މި ކީރިތި ޤުރުއާނުގަ މަނާ ކުރައްވާފަވާ، އެކަންކަމާ ދުރަށްދާން އަންގަވާފަވާ ހުރިހާ ކަމެއް މި ސައްތައިން ސައްތަ އިސްލާމީ ގައުމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން މި ކުރަނީ. މި ދެކޮޅު ޖެހޭ ކަމެއްތޯ؟ ސިކުނޑިން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިއޮތް ސިކުނޑިން ވިސްނާލެއްވީމަ، މިއަށް ކޮން ޖަވާބެއްތޯ ދެނީ އަޅުގަނޑުމެން؟ އަޅުގަނޑުމެން ތެރޭގަ ސިޔާސީ ޚިޔާލު ތަފާތުވުމާ އެކީގަ އެ ވާދަވެރިކަމު ތެރެއިން ވެސް ގޮސް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެވެސް އަބުރަށް މި އަރައިގަންނަނީ. އެނޫން ކަންކަމުގެ ތެރޭގަވެސް، އާއިލީ މައްސަލަތަކުގެ ތެރޭގަވެސް، އޮފީސް ތެރޭގަވެސް، ދެން މިހެން ގޮސް ކޮންމެ ކުޑަކުޑަ ޖަމާއަތެއްގެ ތެރޭގަވެސް އެކަކު އަނެކަކުގެ އިންސާނީ ކަރާމަތަށް މި އަރައިގަންނަނީ. އެއެއް ނޫން ދެއްތޯ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މިކަންކަން ދަސްކޮށްދީފަވާ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ޢަމަލުކުރާ ފޮތަކަށް ހަދަން. ޢަމަލުކުރާ ފޮތަކަށް ހެދިގެން ނޫނިއްޔާ އަޅުގަނޑުމެން ތެރޭގަ މި ގެއްލިގެންދާ އިންސާނީ ކަރާމަތް އަނބުރާ ނުގެނެވޭނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކު މިއަދު މި ސުވާލު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ އަނެއް މުސްލިމާ ތިމަންނަގެ އަތާ ދުލުގެ ނުބައިކަމުން ސަލާމަތްވެފަތޯ ވަނީ؟ އެ ސުވާލު ކުރަން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާލަމްތަކަށް ރަޙްމަތެއް ގޮތުގަ ފޮނުވި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ އޮތީ އެހެން ނޫންތޯ؟ މުސްލިމަކީ އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާއޭ. އަޅުގަނޑުމެން އެ ސުވާލު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ މެދު ކުރަން ޖެހޭ ނޫންތޯ؟ މިކަން އަޅުގަނޑުމެން ކޮށްފިއްޔާ، އަދި ހެޔޮ ނިޔަތުގަ ކޮށްގެން އެކަންކަން ރަނގަޅު ކުރަން އަޅުގަނޑުމެން އުޅެފިއްޔާ، އިސާހިތަކު މި މުޖުތަމަޢު ރަނގަޅުވާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ކަރާމަތެއް ލިބިގެންވާ މީހެއް. ކީރިތި ޤުރުއާނުގަ މި އޮންނަނީ އިސްރާ ސޫރަތުގަ ބަޔާންކޮށްފަ، "ولقد كرمنا بني آدم" އާޔަތުގެ އެއްބައި. މާނަޔަކީ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާދަމްގެ ދަރީން މާތްކުރެއްވީމޭ. މާތްކުރެއްވި އާދަމްގެ ދަރީން. އަދި އިސްލާމަކަށް ކޮންމެ ވީކީ ނޫން. އާދަމްގެ ދަރީން މާތްކުރެއްވި އެހެން ހުރިހާ މަޚުލޫޤުންގެ މައްޗަށް. އޭގެ މަފްހޫމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަނެއް އިންސާނާޔަށް ރެސްޕެކްޓް ކުރަންޖެހޭ، އިޙްތިރާމް އަދާކުރަންޖެހޭ ބަޔަކަށް ވާންޖެހޭ. ތިމަންނަ މަތިވެފަ، އަނެއް މީހާ ދަށްކޮށްލާފަ، ތިމަންނަ ބޭނުންހާ އެއްޗެއް އަނެއް މީހާ ދިޔަ ބުނުމުގެ ހައްގަކީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމެއް ނޫން. ހައްގުތަކާ އެކީގަ އޭގެ ހުދޫދުތައް ވެސް އޮވޭ. ރައިޓްސްއާ އެކީގަ ލިމިޓޭޝަންސް އޮވޭ. އެހެންނޫނިއްޔާ އިންސާނީ މުޖުތަމަޢެއް ހެޔޮގޮތުގެ ކުރިއަކަށް ނުދާނެ. އެހެން އަނެއް އިންސާނާއަކީ ތިމަންނަ ފަދައިން ކަރާމަތްތެރިކަން ލިބިގެންވާ މީހެއްކަން ގަބޫލު ކުރެވުނު ދުވަހަކުން މި މުޖުތަމަޢު ރަނގަޅުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ވަރަށް ސާފުކޮށް އެއް ކަމެއް. އަޅުގަނޑުމެން ޖެހޭ އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އަދި އިތުރަށް މުސްލިމުންނަށް ވީތީ، އަދި އެކަން އިތުރަށް އަޅުގަނޑުމެން ޖެހޭ ޔަގީން ކުރަން. ވަރަށް ގިނަ ތަންތަނުގަ ކީރިތި ޤުރުއާނުގަ މުސްލިމުންގެ ސިފަތައް ބަޔާން ކުރައްވާފަވޭ. މި ރަޙުމްވެރިކަން، އޯގާވެރިކަން މުސްލިމަކު އެކަކު އަނެކަކަށް އޮންނަން ޖެހޭ ވަރު ސިފަކޮށްދީފަވޭ. ހަމަ އެންމެ ތަންކޮޅެއް އަޅުގަނޑު ހަމަ ވަރަށް ދިގު އާޔަތެއްގެ ހަމަ އެންމެ ތަންކޮޅެއް ފާހަގަ ކުރާނަން. ފަތަޙު ސޫރަތުގެ އެންމެ ފަހު އާޔަތުގަ މި އޮންނަނީ، "محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم." މުޙައްމަދުގެފާނީ ﷲ ގެ ރަސޫލާއޭ، އަދި އެކަލޭގެފާނު އަރިހުގަވާ މީހުންނީ ކާފިރުންގެ މައްޗަށް ގަދަވެގެންވާ ބަޔެކޭ، އަދި އެއުރެންގެ މެދުގަ އޯގާވެރި ރަޙުމަތްތެރި ބަޔެކޭ. މުސްލިމުންގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވާ މީހުންނަކީ އޯގާވެރި، އެކަކު އަނެކަކަށް އޯގާވެރި، އެކަކު އަނެކަކަށް ރަޙުމް ކުރާ ބަޔެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުން ސިފަކުރައްވާފަ މިއޮތް ގޮތް މިއޮތީ ވިސްނާލައްވާ ކީރިތި ޤުރުއާނުގަ. އަޅުގަނޑުމެންގެ މި ސައްތައިން ސައްތަ މުސްލިމް ގައުމުގަ އެހެންތޯ ކަންތައްތައް އޮތީ؟ މި ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން ކިޔަވާލާފަ، ނަމާދު ކުރާއިރުގަ ކުރު ސޫރަތެއް ކިޔަވާލާފަ، ހަމައެކަނި ނިންމާލަން ޖެހޭ އެއްޗެއްތޯ؟ ނޫނިއްޔާ މިކަހަލަ ޙަފްލާއެއްގަ ޖަލްސާ ފަށަން ކިޔާލާ އެއްޗަކަށްތޯ ވާން ޖެހޭނީ؟ ނޫނީ ހަމައެކަނި ޙާފިޒުން ގޮތުގަ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންގެ ދަރިން ޤުރުއާން ހިތުދަސް ބަޔަކަށް ހަދާފަ ނިންމާލާ އެއްޗަކަށްތޯ ވާން ޖެހޭނީ؟ ނޫން. މިގޮތަށް ކީރިތި ޤުރުއާނުގަ އައިސް މިހިރަ ކަންކަމަށް އަޅުގަނޑުމެން އަމިއްލައަށް ޢަޒުމް ކަނޑައަޅައިގެން ޢަމަލު ކުރަން ފަށަން ޖެހޭ ކަމެއް ކީރިތި ޤުރުއާނަކީ. ފަށަން ޖެހޭ އެއްޗެއް ކީރިތި ޤުރުއާނަކީ. އެހެން ނޫނީ ކާކަށްތޯ މި އޮޅުވާލަނީ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް މި އޮޅުވާލަނީ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ނުކުރަންޏާ، އަޅުގަނޑުމެންނަކަށް މާދަން ކަމެއް މިއަދު ކަމެއް ނެތް، އަޅުގަނޑު މި ދުނިޔެ ދޫކުރާނެ. ސަލާމަތެއް ނޯންނާނެ. އަޅުގަނޑުމެން މި ޤައުމު ހަމަ ގެންނަންޏާ ވެސް، ހަމަ މަގަށް ގެންދަންޏާ ވެސް، އަޅުގަނޑުމެންގެ ނަފްސު އިޞްލާޙު ކުރަން އެބަ ޖެހޭ ނޫންތޯ މިގޮތުން؟ އަޅުގަނޑު މުޖުތަމަޢު މިއޮތީ މިދެންނެވި ގޮތަށް މިކަހަލަ ނުބައި ވަބާތަކަށް ސިފަތަކުގެ ތެރެއިން ޣަރަޤުވެގެން މިއޮތް ދަނީ. ކިތަންމެ ބައިވަރު އިމާރާތެއް ސަރުކާރަށް އެޅިދާނެ. ގެދޮރު ބިނާ ކުރެވިދާނެ ކިތަންމެ ބައިވަރެއް ވެސް. އިރާދަކުރެއްވިއްޔާ ބިނާ ވެސް ކުރާނަން. ކިތަންމެ ބައިވަރު މަގެއް ވެސް ހެއްދާނެ. ބަނދަރުތަކެއް ވެސް ހެދިދާނެ. ކިތަންމެ ބައިވަރު އިންފްރާސްޓްރަކްޗާ މަސައްކަތް ކުރެވިދާނެ. އެކަމަކު މި ހިތަށް، މި ސިކުނޑިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގާފާ ގޮތަށް ބައްޓަން ނުކުރާ ހިނދަކު ހަގީގީ ތަރައްގީއެއް ނާދޭ. ހަގީގަތުގަ ތަރައްގީއަކީ ދެން ދާން އޮތް ދުނިޔެއަށްޓަކާ އަޅުގަނޑުމެން މިތާގަ ކުރާ މަސައްކަތެއް. އެ ފިކުރީ ތަރައްގީ. އެއީ އަޅުގަނޑު އަބަދުވެސް މި ދައްކާ ވާހަކައަކީ. ވަށާޖެހޭ ތަރައްގީއަކީ ގައުމު ބިނާކުރުމާއެކީގަ ގައުމުގަ އިންފްރާސްޓްރަކްޗަރ ބިނާކުރުމަށްވުރެސް ބޮޑަށް ސިކުނޑި ތަރައްގީ ކުރުމެއް. އެހެން އެކަން ކުރުމަށްޓަކާ އޮތީ އަޅުގަނޑުމެންގެ މިއަދު މިތާގަ ކަނޑައަޅާ އަޒުމެއް. މާދަމެއް މަޑުކޮށްގެނެއް ވާކަށްނެއް. މާދަން ދުނިޔޭގަ ހުންނާނެ ކަމެއް ނޭނގޭތީ. އެހެން ކީރިތި ޤުރުއާނުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އިސްލާހު ކުރަން. މިދެންނެވި މަގުން ކަންކަން ރަނގަޅު ކުރަން. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަކަށްވެސް މި މުޖްތަމަޢަކަށްވެސް ހެވެއް ނެތް، ކުރިއެރުމެއް ނެތް. އެހެނެއް ނޫން، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު އިސްލާހު ކުރަން އަޒުމް ކަނޑައަޅައިގެން މަސައްކަތް ފަށައިފިއްޔާ އިސާހިތަކު މުޅި މުޖްތަމަޢު ވެސް އިސްލާހު ވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަސް އެކަން އަންގާފަވާ ގޮތަކީ. އެއީ އަޅުގަނޑުމެން ވަރަށް ގިނައިން ބައިތެއް ގޮތުގަސް ކިޔާ ބައިތެއް ކީރިތި ޤުރުއާނުގަ އައިސް އޮންނަ އާޔަތެއް އެއީ. ރަޢުދު ސޫރަތުގެ 11 ވަނަ އާޔަތުގަ މި އޮންނަނީ. އޭގެ މާނައަކީ ހަމަކަށަވަރުން ބަޔަކު މީހުންގެ ޙާލެއް، އެބަޔަކު އަމިއްލައަށް ބަދަލުކޮށްފުމަށް ދާންދެން ﷲ އެބައެއްގެ ޙާލަތު ބަދަލެއް ނުކުރައްވައޭ. އެބަޔަކު އަމިއްލައަށް ބަދަލު ނުކުރާ ހިނދަކު. މި ކީރިތި ޤުރުއާނުގަ އޮތްގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ލޯމަރާލައިގެން ހަމަ ބިޒްނަސް އޭޒް ޔޫޝުއަލް އޭ މި ކިޔާހެން ކުރިއަށް ދާންވީތޯ؟ ނޫނިއްޔާ އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އިޚްލާޞްތެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގީ މާނައިގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރިވެ، ހަގީގީ މުސްލިމުން ގޮތުގަ ކުރިއަށް ދާން އަޒުމް ކަނޑައަޅަންވީ ނޫންތޯ؟ އެއީ އަޅުގަނޑު ތިބޭފުޅުންނަށް ކުރާ ސުވާލަކީ، އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެން އެންމެންނަށްޓަކާ އަޅުގަނޑު ކުރާ ސުވާލަކީ. އަޅުގަނޑު އެދޭ ކަމަކީ އަދި އަޅުގަނޑު އިލްތިމާސް ކުރާ ކަމަކީ ވެސް، އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރުއާނުގަ އަންގާފައިވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރާ ބައެއް ކަމުގަ ވެގެން ދިޔުން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ތިމާގެ އަނެއް މުސްލިމާއާ ދޭތެރޭގަ ހެޔޮގޮތުގަ ދެކޭ، ކަރާމަތް ލިބިގެންވާ މީހެއްކަމުގަ ގަބޫލުކޮށް، އެ ކަރާމަތްތެރިކަމާ، އެ އޯގާވެރިކަމާ، އެ ރަޙުމާ ކުލުނާ، ތިމާގެ އަމިއްލަ ނަފްސަށް ތިމާ އެދޭ ފަދައިން އަނެކަކަށް ވެސް އެދިގެން، އޯގާވެރި، ރަޙުމްވެރި، ކުލުނުވެރި މުޖްތަމަޢެއް ގޮތުގަ މިތަން ބައްޓަން ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. އޭރުން އިސާހިތަކު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ގައުމު، މި މީސްކޮޅު މަދު ގައުމު ވެގެން ދާނީ މުޅި ދުނިޔެ ވެސް މިސާލެއް ފަދަ ތަނަކަށް. މީ ހާދަ ފަސޭހަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެކޭ. މީކީ މިލިޔަނުން މިލިޔަނުން މީހުން އުޅޭ ގައުމެއް ނޫނޭ. އަޅުގަނޑުމެންނަކީ އެއް ބަހަކުން ވާހަކަ ދައްކާ ބައެއް. އެއް މާޒީއެއް އޮތް، އެއް ބައެއްވަންތަ ބައެއް. މިތާކު ނެތް ތަފާތު ތަކެއް. ހަގީގީ މާނައިގަސް އެއްބައެއްވަންތަ ގައުމެއް މީ. އެހެން މިތަނުގަ އަޅުގަނޑުމެންނަށް ކަންކަން ރަނގަޅު ކުރުމަކީ އުނދަގޫ ކަމަކަށް ވެގެން ނުވާނެ. އެހެން އަޅުގަނޑު މިރޭ އެދޭ އެދުމަކީ އަޅުގަނޑުމެން އެންމެން މިގޮތުގަ އަޒުމް ކަނޑައަޅައިގެން ކުރިއަށް ދިޔުމަށް ނިންމުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ލައިލަތުލް ޤަދްރީގެ މާތްކަން އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ދެއްވި ކަމީ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރަމުން ގެންދާ ފަރާތްތަކަށް އިތުރު ހިތްވަރަކާ ޖޯޝެއް ލިބިގެން ދިޔަ ކަމެއްކަން ޔަޤީން. އަދި މިކަމުން ހާމަވެގެން ދަނީ އަދުގެ ސަރުކާރުން ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމަށާ، ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުމަށް ދެއްވާފައިވާ އަހައްމިޔަތުކަން. ކުރިއަށް ދެން އޮތީ މިރޭ ދަސްވެނިވި ޙާފިޒެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ 1440 ވަނަ އަހަރު، އާދެ، މިއަހަރުގެ ރަމަޟާން މަހުގަ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގަ ތަރާވީސް ނަމާދުކޮށްދެއްވާ ޒުވާން ތަރާވީސް އިމާމެއްކަމުގަވާ އަލްޙާފިޡް އުވައިސް ބިން އިނާސް. އަލްޙާފިޡް އުވައިސް ބިން އިނާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ވެރިން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، އަޅުގަނޑާ އެއްފަދަ އެކުވެރި ޙާފިޒުން، ޢިއްޒަތްތެރި ބެލެނިވެރިން، އަދި ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާ ގާތުން މިޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރެޔަކީ އަޅުގަނޑާ ލޮބުވެތި އެތައް ދަރިވަރުންނެއް ޙާފިޒުންގެ ގޮތުގަ ދަސްވެނިވާ އުފާވެރި ރޭ. މާތް ﷲގެ ކަލާމްފުޅު ހިތުދަސްކުރުމަކީ އިސްލާމީ އުއްމަތުގެ ތާރީޚުގަ އެންމެ މަތިވެރި އަދި ޝަރަފްވެރި މަސައްކަތްތަކުގެ ތެރެއިން އެއް މަސައްކަތް. އާދެ، ޤުރުއާން ޙިފްޒުކުރުމަކީ ހަމައެކަނި ބުރަ މަސައްކަތެއް ނޫން. އެއީ ދުނިޔެއާ އާޚިރަތުގެ ދަރުމަ ޘަވާބު އެކުލެވިގެންވާ މަތިވެރި އަޅުކަމެއް. މިކަމުގަ ހޭދަކުރަންޖެހޭ ވަގުތުގެ ގިނަކަމާ ހުރެ، އެހެން ދާއިރާތަކުން ކިޔަވަމުން މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަކީ ފަސޭހަ ކަމެއް ނޫން. ޤުރުއާން ޙިފްޒުކުރުމަކީ އާދައިގެ ކަމެއް ނޫން. އެއީ ދުވާލަކު މަދުވެގެން 5، 6 ގަޑިއިރު ހޭދަކުރަންޖެހޭ މަސައްކަތެއް. މީގެ އިތުރަށް ސްކޫލްގެ ކިޔެވުމަށްވެސް ވަގުތު ދޭންޖެހޭ. ހެނދުނު ސްކޫލަށް ގޮސް، މެންދުރު ފަހު ޤުރުއާން ކްލާސްތަކަށް ދިޔުމަކީ ކުދިންނަށް ވަރަށް ބުރަ މަސައްކަތެއް. ރޭގަނޑު ގެޔަށް ގޮސް، ސްކޫލްގެ ފިލާވަޅުތައް ނިންމާ، އަނެއްކާވެސް ޙިފްޒުކުރި ބައިތައް މުރާޖާ ކުރަންޖެހޭ. މިއީ ހަމައެކަނި އެއްދުވަހެއްގެ ވާހަކައެއް ނޫން. މިކަން މިގޮތަށް ކޮންމެ ދުވަހަކު ކުރަންޖެހޭ. ހަފްތާ ބަންދު ދުވަސްތަކުގަވެސް މުރާޖާ ކުރުމަށްޓަކާ ގިނަ ވަގުތުތަކެއް ހޭދަކުރަންޖެހޭ. އިމްތިޙާން ދުވަސްވަރަކީ އެންމެ އުނދަގޫ ދުވަސްވަރު. އެއްފަރާތުން ސްކޫލްގެ އިމްތިޙާންތަކަށް ތައްޔާރުވާން ޖެހޭއިރު، އަނެއްފަރާތުން ޙިފްޒުކޮށްފައިވާ ބައިތައް ހަނދާނުގަ ބެހެއްޓުމަށްޓަކާ މުރާޖާ ކުރަންޖެހޭ. އާދެ، މިއީ ވަރަށް ބޮޑު ޒިންމާއެއް. މިފަދަ ބުރަ މަސައްކަތެއް ކުރުމަށް ބޭނުންވަނީ ވަރަށް ވަރުގަދަ ހިތްވަރެއް، ނުގުޑާ ފަދަ ޢަޒުމެއް، އަދި ރަނގަޅަށް ވަގުތު ބެލެހެއްޓުމުގެ ހުނަރު. މިކަމުގަ ކާމިޔާބު ވެވޭނީ ރަނގަޅު ތަރުތީބެއް ހަދާ، އެ ތަރުތީބާ އެއްގޮތަށް ޢަމަލުކޮށްގެންކަން ކަށަވަރު. އެހެންކަމުން، ޤުރުއާން ޙިފްޒުކުރުމާއެކު، އެހެނިހެން ދާއިރާތަކުން ކިޔަވާ ކުދިންނަކީ ޙަޤީޤަތުގަވެސް ވަރަށް ބުރަ މަސައްކަތެއް ކުރާ ބައެއް. އެކުދިންނަށް އެހީތެރިވެ، ހިތްވަރުދީ، އެއްބާރުލުން ދިނުމަކީ އެންމެންގެވެސް ޒިންމާއެއްކަމަށް އަޅުގަނޑު ދެކެން. މިދަތުރުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ބެލެނިވެރިންނާ، މުދައްރިސުންނާ، އާއިލާގެ ފަރާތުން ލިބުނު އެހީތެރިކަމާ ހިތްވަރަކީ އަގު ނުކުރެވޭ ފަދަ އެއްޗެއް. ހާއްސަކޮށް، އަޅުގަނޑުމެންގެ ބެލެނިވެރިން ދެއްވި އެއްބާރުލުމާ، ކެތްތެރިކަމާ، ވަގުތު މިއަދު ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ ބެލެނިވެރިން. އާދެ، ޙާފިޒުންނަށް ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތު އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަކުރަން. ޙިފްޒުކުރާ ކުދިން ކަންތައްތައް ކުރިއަށްދާ ގޮތް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ގާތުން ބައްލަވަމުންދާކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް. ވަރަށް ބޮޑު ހިތްވަރެއް. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ޙާފިޒުންނަށް ހާއްސަކޮށްގެން މިފަދަ ދަސްވެނިވުމުގެ ޖަލްސާއެއް ރާއްޖޭގަ ބޭއްވޭ މިއީ ފުރަތަމަ ފަހަރު. މިއީ ހުރިހާ ޙާފިޒުން ވެސް ކުރަމުންދިޔަ ވަރަށް ބޮޑު އުއްމީދެއް. ދެކެމުން އައި ހުވަފެނެއް. މި ހުވަފެން ހަގީގަތަކަށް ހައްދަވާ ދެއްވިކަމަށްޓަކާ މިރޭގެ ދަސްވެނިންނާ ބެލެނިވެރިންގެ ފަރާތުން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ޙިފްޒުކުރާ ފަރާތްތަކަށް ސަރުކާރުން އަންނަނީ ސެޓްފިކެޓް ދެމުން. މި ސެޓްފިކެޓް އެމްކިއުއޭއިން ޤަބޫލުކުރާ ސެޓްފިކެޓެއްގެ ގޮތުގަ ހަމަޖައްސަވާ ދެއްވިކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށާ، އެމްކިއުއޭއަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ސަރުކާރުން ޙާފިޒުން އުފެއްދުމަށްޓަކާ، ޤުރުއާން މަރުކަޒުތަކާ، ޤުރުއާން ކްލާސްތައް ޤާއިމް ކުރައްވާ، އެތަންތަނަށް ބޭނުންވާ ވަސީލަތްތައް ހަމަޖައްސަވާ ދެއްވާކަން އުފަލާއެކު ފާހަގަކުރަން. އަދި ޙާފިޒުންނަށް ދެއްވާ ހާއްސަ އެލަވަންސާ، ކިޔެވުމާ، ވަޒީފާގެ ފުރުސަތުތަކަކީ މި ދާއިރާއަށް ޒުވާނުން ޝައުގުވެރިކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއްކަމުގަ ނޫނީ ނުވާނެ. މިއަދު ދަސްވެނިވާ ޙާފިޒުންގެ އުއްމީދަކީ، އެބޭފުޅުންގެ މި ޢިލްމީ ޚަޒާނާ ބޭނުންކޮށްގެން މުޖްތަމަޢަށް ޚިދްމަތްކުރުން. އަދި ޤުރުއާންގެ ޢިލްމު އިތުރަށް ފެތުރުމާ، ޤައުމީ ފެންވަރުގާ މި ދާއިރާ ކުރިއެރުވުން. އަދި ޤައުމީ ފެންވަރުގައްޔާ ބައިނަލްއަޤްވާމީ ފެންވަރުގާ ރާއްޖެ ތަމްސީލް ކުރުން. މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ އަމާޒަކީ ޤުރުއާންގެ ޢިލްމު އުނގަންނައިދީ، އިތުރު ޙާފިޒުން އުފެއްދުމުގާ އިސް ދައުރެއް އަދާކުރުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑެކޭ އެއްފަދައިން މިރޭގެ ޙިފްޒުކޮށް ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް މަރްޙަބާ ދަންނަވަން. އަދި މާތް ﷲ އަޅުގަނޑުމެންގެ މަސައްކަތް ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާ ކޮށްދެއްވުން އެދި ދުޢާ ކުރަން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އަލްޙާފިޡް އުވައިސް. އާދެ، މިހާ ހިސާބުން ޙާފިޡުންގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ތިޔަ އެންމެ ބޭފުޅުންގެ ޝަރަފުގަ މި މާލަމުގެ ބޭރުގަ ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެވުމަށް ދަޢުވަތު އަރުވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތު މި ގެނެސްދިނީ ޙާފިޡުންގެ ދަސްވެނިވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތު. އާދެ، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރޭގެ މި ރަސްމިއްޔާތުގަ ވަނީ 24 ޙާފިޡުން ދަސްވެނިވެފަ. އާދެ، ދަސްވެނިވި ޙާފިޡުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފުޅާކުރެއްވުމަށްޓަކާ ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. މި ދާއިރާއިން ޒުވާނުން ބިނާކުރުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ ކަމާ، މި ދާއިރާއަށް މީހުން ބިނާކުރުމަށްޓަކާ ކުރާ އިންވެސްޓްމަންޓް އިތުރު ކުރައްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވާހަކަފުޅުގަ ވިދާޅުވެފަ. އަދި ކީރިތި ޤުރުއާނުގެ ޢިލްމު ބޭނުންކޮށްގެން މުޖްތަމަޢަކީ އެ ޢިލްމުގެ އަލީގަ ބިނާކުރެވޭ މުޖްތަމަޢަކަށް ވުމަށް ރައީސް ވަނީ އިލްތިމާސް ކުރައްވާފަ. މި ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދިޔަ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.